นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยตางท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน ขอแสดงความนับถือป้อน้อยหนุ่มผาจ้อตวยเน่อ ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสารธรรมยามแลง มาปะกับศรัทธาญาติโยมเหมือนเช่นเกย ต๋ามปกตินั้น วันอังคารจะเป๋นวันของหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง แต่ด้วยวันนี้เปิ้นติดศาสนกิจ เปิ้นติดธุระ เปิ้นไปตี้ม่อนพระศรีสองเมือง ดอยนางเกี้ยว วันนี้เปิ้นลงจอบ วันนี้นะ เปิ้นลงจอบ คือว่าลงขอบก ลงแป๋งบันได วันนี้เปิ้นลงจอบ โต้ เสียดายแต๊ เฮาบ่เติกรายก๋านนี้นะ เฮาจะไปหากำเนาะ ถ้าเฮาบ่เติกรายก๋านนี้นะ บ่เติกหลวงลุงละรายก๋านไว้หื้อนี่นะ จะไปก็จะไป ผ่อเปิ้นลงจอบลงขอบกซะกำลอ ถ้าจะม่วน หลวงลุงก็ว่า อันแตนหลวงลุงกำเน่อ หลวงลุงจะไปแป๋งคันไดตวยเปิ้น ก็แตนหื้อละเน่อครับเน่อ ตะกี้ก็ขอบคุณแม่เลี้ยงใจ๋บุญเฮา แม่จันเรือนใส เปิ้นก็บอกว่า มาหรือยัง มาแล้วกา ขอมาจัดแตนหลวงลุงเน่อ ก็มาแล้ว ก็มานั่งอู้นี่เจ็บๆ แล้ว รายก๋านนี้โดยมีเกล้ากระผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน ขอขอบคุณสถานีวิทยุต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ คลื่น 104.50 เมกะเฮิรตซ์ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของหลวงป้อสุจิตตานุรักษ์ ท่านอาจ๋ารย์เจริญ โชติธัมโม แล้วก็ตุ๊ปี้โจ้เนาะ แล้วก็สถานีวิทยุ 98.75 วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมนิต แล้วก็ท่านอาจ๋ารย์ชวลิต ชยวังโส 98.75 แห่งนี้ แล้วก็สถานีวิทยุมนต์เสียงธรรมช่วยบรรเลงกล่อมชีวี มนต์เสียงธรรมช่วยบรรเลงกล่อมชีวี 106.25 เมกะเฮิรตซ์ วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรม เมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองอุทัยสองท่าน สถานีวิทยุ 89.50 บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอ 89.50 ของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ นี่เปิ้นก็ถวายเวลาหื้อ บ่าเดี่ยวนี้เปิ้นถวายหื้อ 2 ชั่วโมงรวด เดี๋ยวนี้นะ กู้เตื้อเปิ้นจะถวายชั่วโมงเดียว แต่ว่ามาสัปดาห์หลังๆ นี้เปิ้นก็ถวายเวลาหื้อเต๋ม เอาหื้อเต๋มตี้ จัดหื้อเต๋มตี้ 2 ชั่วโมง 3 โมงเถิง 5 โมงแลง ขอบคุณป้ออุดมเน่อ แล้วก็สถานีวิทยุศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุบ้านแป้นเรดิโอ วันนี้ก็ และแหมหลายสถานีตี้เปิ้นลิงก์สัญญาณ ขออนุโมทนากับทุกๆ สถานีตี้เปิ้นเอื้อเฟื้อเวลา มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 1 มีนาคม พุทธศักราช 2565 เดือน 5 เหนือ เดือน 3 ใต้ แฮมมานี่ 13 ค่ำ เพราะว่าเป๋นวันอังคาร วันพูกนี้เป๋นวันพระวันศีลเน่อ ศรัทธาญาติโยม วันพูกนี้เป๋นวันเดือน 5 ดับ เดือน 5 นี่มันดับ 14 กี้ดับกู้ กู้ดับกี้อะนะ กี้ดับกู้ กู้ดับกี้ นี่กี้ดับกู้ มาดับ 14 ค่ำ วันพูกนี้เป๋นวันพระวันศีลเน่อ ศรัทธาญาติโยมก็เกียมข้าวต้ม เกียมข้าวหนม เกียมห่อนึ่ง เฮาได้ยินตะกี้ป้อหนุ่มผาจ้อว่า โอ้ เปิ้นแป๋งห่อนึ่ง เออ เนาะ แล้วก็ศรัทธาญาติโยมก็วันพูกก็เกียมข้าวป๋าอาหารไปส่งเข้าวัดกา ไปซาข้าวจังหัน วันพูกนี้เป๋นวันพระวันศีลเน่อ วันพูกนี้นะ เป๋นวันพระวันศีล เป๋นวันเดือนดับ และเดือน 6 จะออกละ เดือน 6 ออกวันหยัง เดือน 6 ออกวันผัด ปี๋นี้ เมื่อเดือน 6 ออกแล้ว อย่างตี้อาตมาว่าไปประจ๋ำประจ๋ำ ก็คือเมืองเหนือล้านนาเฮา เมื่อเถิงเดือน 6 ออก 1 ค่ำ หรือว่าเดือน 4 ใต้ออก 1 ค่ำนี้ ตางเมืองเหนือเฮาก็เปิ้นจะมีก๋านฝังเกือนะ วิธี เปิ้นจะมีก๋านฝังเกือ อาตมาก็ว่าไปหลายสัปดาห์ละ แต่ว่าวันนี้อาตมาภาพก็ยังจะต้องมาอู้กับศรัทธาญาติโยม ถ้าหลังจากเดือน 6 ไปแล้ว อาตมาบ่อู้ละ อาตมาจะอู้แถมวันนี้ เออ แล้วแหมกำมันป๊นวันละ อาตมาบ่อู้ละ แล้วก็เปิ้นก็บ่ทำละ ก็คือเปิ้นความเจื้อของครูบาอาจ๋ารย์ ความเจื้อของผู้เฒ่าผู้แก่ ความเจื้อของป้ออุ๊ยแม่หม่อน ตี้เปิ้นสืบกั๋นมา เปิ้นสืบกั๋นมาว่า วันเดือน 6 เหนือ ศรัทธาญาติโยมฟังหื้อดีเน่อ วันเดือน 6 เหนือขึ้น 1 ค่ำ ตางเมืองเหนือล้านนาเฮานี่จะมีก๋านฝังเกือ ฝังเยียะหยัง เปิ้นว่าเดือน 6 ออกมา มันมักจะมีพายุลมหลวง มักจะมีฝน มีลม มีบ่าเห็บ อาจจะเกิดขึ้นนะ ลมหลวง พายุลมหลวงอาจจะเกิดขึ้น อาจจะสร้างความเสียหายหื้อบ้านจอง อาจจะสร้างความเสียหายหื้อพืชผล ต้นลำไย บ่าม่วง อาจจะโก้น ไม้ตอกอาจจะโก้น ทีนี้เปิ้นก็มีวิธีก๋านฝังเกือ เปื้อก๋านลม ก๋านพายุลมหลวง อันนี้ต๋ามความเจื้อของเมืองเหนือล้านนาเฮา เปิ้นว่าอย่างอี้ วิธีก๋านฝังเกือ ก็อาตมาก็ได้แจ้งละ แต่ก็ลืมหื้อญาติโยมแหมกำว่า ญาติโยมจะฝังเกือนั้นก็หื้อขุด หามุม มุมบ้าน มุมฮั้วเฮาก็ดี มุมสวนเฮาก็ดี แจ่งสวนเฮานะ แจ่งสวน แจ่งบ้านเฮาเนี่ย เฮาก็ก๋ำหนดไว้สี่แจ่งบ้าน สี่แจ่งมุมฮั้ว โดยขุดทิศตะวันออกเหียก่อน ขุดทิศตะวันออกเหียก่อน บ่ได้ใจ้ว่าขุดอะหยังนักหนา ขุดมันปอเป๋นม่อง ปอตี้จะเอาเกือจ่อม ญาติโยม มันบ่ใจ้หยังนักหนาหรอก ขุดๆ ปอตี้จะเอาเกือจ่อมหั้นแหละ ขุดทิศตะวันออก แล้วก็มาขุดแจ่งใต้ แล้วก็มาขุดแจ่งตะวันตก แล้วก็มาขุดแจ่งเหนือ แล้วญาติโยมก็เอาเกือมาสี่ก๋ำ แป๋งเกือไว้สี่ก๋ำมือ โดยเอาจ่อมทิศตะวันออกเหียก่อน จ่อมแล้วญาติโยมก็บริกรรมว่า อิ ออ่างสระอินี่นะ ย่อจากหัวใจ๋อิติปิโสเนี่ย หื้อเอาจ่อมทิศตะวันออก แล้วก็บริกรรมว่า อิ แล้วก็ถม ถม แล้วก็ไปหาทิศใต้ ไปหาหลุมใต้ ก็จ่อม จ่อมก็บอกว่า สวา สวอา สวา สวานี่ก็คือ สวานี่ก็มาจากกำว่า สวากขาโต ภควตา ธัมโม นะ แต่เฮาเอา ตะกี้เฮาว่า อิ ก็คือกำย่อมาจากอิติปิโส ภควา อิ แล้วก็ไปทิศใต้บอกว่า สวา สวากขาโต ภควตา ธัมโม เอากำว่า สวา กำเดียว สวอา สวา แล้วก็ถม กลบ แล้วก็มาทิศตะวันตก ทิศตะวันตกก็จ่อมอย่างเดียวกั๋น แล้วบริกรรมว่า สุ ก็คือหัวใจ๋ของกำว่า สุปฏิปันโน สุ แล้วก็ถมกลบลงไป แล้วหันมาทิศเหนือ แจ่งเหนือของสวนของบ้าน อันนี้ว่ารวดเดียวเลย อิ สวา สุ อันนี้ว่ารวดเดียวเลย อิ สวา สุ แล้วก็เฮาจะกังก๋าก็ได้ คาถา คาถากังก๋าของมันก็คือ โอมพุทโธกะนะ โอมธัมโมกะนะ โอมสังโฆกะนะ จะว่าก็ได้ บ่ว่าก็ได้ แล้วก็ถมกลบไป อิ สวา สุ ถมกลบไป อันนี้คือก๋าน วิธีก๋านฝังเกือในวันเดือนหก ขึ้น 1 ค่ำ แต่ต้องวันขึ้น 1 ค่ำวันเดียวเท่านั้นนะ เรื่องนี้อาตมาจัดรายก๋านมา 10 ปี๋เนี่ย ศรัทธาญาติโยม อู้เต้าใดเต้าใด ศรัทธาญาติโยมก็บ่เข้าใจ๋อยู่ดี อาตมาก็บ่จ้างจะว่าจาใด อาตมาก็ว่านะ บอกมานั้นนะ แต่ญาติโยมสะพ่องก็ยังบอกซื่อๆ ว่าลึงนะ ลึงนะ บางทีอะ โอ้ เดือนหกปอออก 7 ค่ำ 8 ค่ำ โล่นมาหาอาตมา ต้านเหย ผมบ่ได้ฝังเกือดอก ก็อาตมาบอกว่าจาใด อาตมาถึงบอกว่า เดือนหกออก 1 ค่ำเท่านั้น เนี่ย ศรัทธาญาติโยมบ่เข้าใจ๋ บางคนก็ เณรลักษณ์บอกเดือนห้าออก จดเลย หั้น เขาขายจื้อเฮาแน่ จื้อเฮานี่เขาขายดีดี อันใดก็เอาจื้อเฮาไปขายหมด เขาขายจื้อเฮานี่ม่วน ศรัทธาญาติโยม อันนี้อาตมาบอกกำกังว่า เดือน 6 ออก 1 ค่ำเท่านั้นเนาะ ถ้าหลังจากนั้นมา มันใจ๊บ่ได้กาอาจ๋ารย์ บ่ฮู้ เพราะคนเฒ่าคนแก่เปิ้นบอกว่าอย่างอั้น ป้ออุ๊ยแม่หม่อนครูบาอาจ๋ารย์เปิ้นบอกว่าวัน 1 ค่ำเท่านั้น ละอาตมาจะไปฮู้ได้จะใด มาถามอาตมาว่า แล้ววันอื่นเยียะบ่ได้กา อาตมาก็บ่ฮู้ละนะ บ่ใจ้ไปปัดตั๋วนะ บางคนก็ว่า มันอู้มันปัดตั๋วมา บ่ใจ้นะ ก็ต๋ามครูบาอาจ๋ารย์เปิ้นบอกอย่างอั้นมา ไม่ใช่อาตมาว่านะ โยมนะ ต้องทำความเข้าใจกันใหม่ แล้ววันกิ๋นผักขี้เหล็กลอ ต้านอาจ๋ารย์ วันกิ๋นผักขี้เหล็กนั้นต้องวันเดือน 6 เป็งนะ บ่ใจ้เดือน 5 ออกมา หรือว่าเดือน 6 ออกมาหื้อกิ๋น เปิ้นบอกว่าในวันเดือน 6 เป็งนั้นน่ะ เตวดาจะเอายาปฏิชีวนะ จะเอายาวิเศษ ยาดีวิเศษมาใส่ไว้กับต้นผักขี้เหล็กนะ เปิ้นว่าอย่างอี้ แล้วเปิ้นหื้อเก็บในวันเดือนเป็งนั้นน่ะ จะเอากับน้ำพริกกา จะเอากับตำบ่าม่วงกา เอายำกา เอาแก๋งกา เนี่ย แก๋งอุจจาระเหล็กใส่ภาพยนตร์น่ะ แก๋งอะไร อ๋อ แก๋งอุจจาระเหล็กใส่ภาพยนตร์ แต่ไปว่าอย่างแก๋งผักขี้เหล็กใส่หนัง จะว่านี่บ่ได้ ป้อหนุ่มผาจ้อเปิ้นกิ๋นกาแฟ เดี๋ยวเปิ้นจะเก๋ณฑ์ เนี่ย ศรัทธาญาติโยม สาธุชนตังหลาย วันกิ๋นผักขี้เหล็กนั้นต้องไปเก็บวันเดือนเป็งเท่านั้นถึงจะได้ยา ถ้าญาติโยมจะเอามาบ่าเดี่ยวเนี่ย จะไปเอามาแล้วใส่ตู้เย็นไว้ แล้วเอามาลวกกิ๋นวันเดือนเป็ง มันไม่ได้ยา อาตมาบอกแล้วนะ มันไม่ได้ยา มันเป๋นก็แค่กิ๋นผักขี้เหล็กธรรมดาธรรมดา มันบ่ใจ้ยา ถ้าจะเอาเป๋น จะกิ๋นเป๋นยาต้องไปเก็บวันนั้น เต้าอั้นเท่านั้น เนี่ย อันนี้ บางพ่องก็ว่า โอ้ เณรละเกิดมารุ่นหลัง จะไปฮู้หยัง ก็อาตมาก็เอากำสืบเปิ้นมานั่นนะ อาตมาก็บ่ใจ้ฮู้ บอกไว้ก่อนว่าอาตมาก็บ่ฮู้เหมือนกั๋น แต่ว่าอาตมาเอากำเนี่ยมันสืบมาจากครูบาอาจ๋ารย์ สืบป้ออุ๊ยแม่หม่อน สืบกั๋นมา แล้วอาตมาก็เอามาสืบโยมแหมกำนึ่ง นี่ อันนี้ก๋านกิ๋นผักขี้เหล็ก ญาติโยมจะไปหัวใส จะไปหัวใส อย่าได้เก็บมา เก็บมาแล้วบ่กิ๋นเตื้อ บ่ลวกเตื้อ เอามาเก็บไว้ใส่ตู้เย็น พอเถิงวันนั้น เณรลักษณ์บอกหื้อ เปิ้นว่าเก็บได้เลย เอามาใส่ตู้เย็น เอา จื้อเฮาไปขายแถมแล้ว เขาได้สตางค์แถมแล้ว เขาขายจื้อเฮา เนี่ย อาตมาจัดรายก๋านมานี่ ศรัทธาญาติโยม ตั้งแต่ปี๋ 2551 ตี้อาตมาจัดรายก๋านคลื่นสีขาวเนี่ย มา 2551 มาเถิงบ่าเดี่ยวนี้เต้าใด 14 ปี๋ อาตมาอู้เรื่องเนี้ยมาประจ๋ำ แต่ญาติโยมก็ยังบ่เข้าใจ๋อยู่ ก็ไม่รู้จะว่าจะใด อู้ตางนึ่ง ตางนึ่งเข้าใจ๋ ตางนึ่งบ่เข้าใจ๋ สะพ่องก็ว่า โอ้ ต้านอาจ๋ารย์ บ่ต้องไปบอกใผอะ หยัง อ่ะ ลมปั๊ดก็ปั๊ดบ้านเขา มันจะมาปั๊ดบ้านเฮา เอา เฮาจะอย่างอั้นล้ำเหลือ มันก็เป๋นก๋านหันแก่ตั๋วเกินไปก้า บ่ มันบ่เป๋นก๋านหันแก่ตั๋วเกินไปว่ะ มันฮำบ้านเขา มันบ่ใจ้ฮำบ้านเฮา ก็เฮาอู้อย่างอี้ เกิดว่ามัน วันนึ่งเฮาต้องประสบเคราะห์กรรม ประสบพบพานกับสิ่งนั้นน่ะ สิ่งใดสิ่งนึ่งตี้เฮาจะประสบพบพาน แล้วเฮาจะขอความจ้วยเหลืออะหยังจากใผอะ เนี่ย ใผก็ชอบมงๆ นั่นก่ะ เนี่ยก่อ ใผก็สมน้ำหน้า แม่นก่อ ใผก็ชอบมงๆ อะ หืม มันบ่บอกของดีหื้อ มันบอกก้าบ้านมัน แล้วบ้านเปิ้นมันบ่บอก บ่าเดี่ยวนี้เถิงเคราะห์กรรมของมันแล้วอะ เปิ้นบ่ดีชอบมงๆ ว่ะ ชอบมงๆ กะลงบ่เป๊าอะ มันเป๋นก๋านหันแก่ตั๋วเกินไป ถ้าเฮาจะเอาประโยชน์ เฮาจะหันประโยชน์ส่วนตั๋วดีเหลือประโยชน์ส่วนรวมนี่ อาตมาว่ามันเป๋นก๋านหันแก่ตั๋วเกินไป มันเป๋นก๋านบ่เหมาะบ่ควร ศรัทธาญาติโยม อันนี้ หนุ่มบอกว่าไปแล้วเน่อ ขอบคุณเน่อ ป้อน้อยหนุ่มผาจ้อเน่อ โจคดีเน่อวันนี้นะ วันนี้เป๋นวันมีโจคของศรัทธาญาติโยมเน่อ ขอหื้อศรัทธาญาติโยมรวย รวย รวยเน่อ เอาละ ว่าแต่เอี้ย ไหนอะ นี่ก็ศรัทธาญาติโยม ตี้อาตมาเอามาอู้นี้ก็คือ บ่ใจ้ว่าอาตมาจะเอามาลวกคนเดียว สอนเปิ้นคนเดียว บ่ใจ้ อาตมามาเอากำบ่าเก่ามาถ่ายทอด ศรัทธาญาติโยม ถ่ายทอดสู่รุ่นหลัง สู่ลูก สู่หลาน สู่เหลน สู่โหลน หลินลี่หลอนล่อเข้าไป เมื่ออาตมาล่วงลับดับขันธ์ไป วันไหนตี้อาตมาล่วงลับดับขันธ์ไป อันเนี้ยมันจะมีประโยชน์ ต่อเมื่อเจ้าหน้าตี้เอาเทปมาเปิด เออ ผีต๋ายในลักนี่เปิ้นบอกไว้ เปิ้นสืบไว้ เนี่ย อาตมาจะฝากไว้อย่างเอี้ย 10 คน เปิ้นเอาไปสืบเหียสองคนก็ดีแล้วเหรอ เปิ้นเอาไปสืบ ห้าคน เปิ้นเอาไปสืบเหียคนก็ดีแล้วเหรอ อย่างน้อยมันจะเป๋นว่า เป๋นอนุสรณ์กับอาตมาตวย ถ้าบ่าเดี่ยวนี้อาตมาจะอู้ไปนี่นะ อาตมาอู้ไปเนี่ย ศรัทธาญาติโยมก็บ่สน บ่สน แต่พออาตมาต๋ายแล้วเนี่ย เปิ้นมาเปิด ศรัทธาจะเข้าใจ๋ละ เออ เณรลักษณ์เปิ้นฝากไว้แอะ บางคนแต่งมาไห้ อะแหะ อะแหะ ไห้หยัง ใค่หื้อเปิ้นมีแหมอยู่ลู เออ ก็เมื่อเฮามีนี่ ใผย่อมหยังกับเฮา เนาะ เฮามีนี่ตุ๊ดๆ เตียวดุ้มๆ เนี่ย ใผย่อมหยังกับเฮา เฮาต๋ายแล้วเฮาบ่ใจ้ฮู้แล้วเนี่ย ขอโต้ษเน่อ ศรัทธาญาติโยมตี้อาตมาจะอู้รุนแรงไปนะ ถ้าอาตมาอู้รุนแรงไปขอโต้ษกับทุกๆ สถานีตวย มันบ่ว่ามันก็บ่แล้ว ศรัทธาญาติโยม เฮาบ่ว่า เฮาว่าไปเน่อ ก็ว่าเฮาปากบ่ดี เออ เฮาบ่ว่าเน่อ ก็หังบ่ฟังเฮา เนี่ย มันก็เลยว่า เออ ว่าจ้างจะว่าจาใด เอ้า อาตมาจะฝากไว้อย่างเอี้ย ญาติโยมจะสืบทอดเจตนาอาตมาหรือไม่นะ อาตมาก็บ่ฮู้ละ ถ้าอาตมาไปแล้วก็คือไปวอบๆ อะ เทปอาตมาก็บ่มีโอกาสจะได้ฟัง อาตมาจะมีไหนบ่ฮู้ จะมีไหนบ่ฮู้ เจ้าหน้าตี้สมมุติว่า เจเจจะเอาเทปเปิด ก็เปิดหื้อญาติโยมนั้นได้ฟัง บ่ใจ้เปิดหื้ออาตมาฟัง อาตมาบ่ฮู้เรื่องละ ไปว่องๆ ละ มีไหนบ่ฮู้ เออ ท่านอาจ๋ารย์ ท่านบิ๊กบอส เฮาจะเปิดอนุสรณ์เณรลักษณ์เน่อ ก็เปิดหื้อโยมนะ บ่ใจ้เปิดหื้ออาตมา อาตมาไปไหนไม่รู้ ไปกอบวอบละ ไปว่องๆ ละ เออ มันอย่างอี้ อาตมาจะฝากไว้กับญาติโยมนั่นนะ ของดีมีอยู่ ของดีมีอยู่ อาตมาจะฝากไว้กับญาติกับโยมนะ อาตมาบ่ใจ้เอาไปไหน เออ อาตมาจะไปตี้ไหน อาตมาไปแล้ว อาตมาก็ฮู้ว่าต๋ายต๋าหลับละ ต๋ายต๋าหลับเพราะจาใด ต๋ายต๋าหลับเพราะว่าโยมเอาไปสืบไปซ่อน เอาไปสืบไป เนี่ย อันนี้เป๋นของตี้มันสืบทอดมา วันนี้ศรัทธาญาติโยม อาตมาอยู่กับญาติโยมสองรอบบ่ายค่ำเน่อ วันนี้นะ อาตมาภาพอยู่สองรอบบ่ายค่ำ รอบนี้ 3 โมงถึง 5 โมง รอบค่ำ 2 ทุ่มถึง 4 ทุ่ม เป๋นเวลาครั้งละ 2 ชั่วโมง 2 ชั่วโมงก็ 4 ชั่วโมง อาตมาอยู่กับญาติโยม บ่ได้ปิ๊กละ บอกหื้อโชเฟอร์ว่า 10 โมงก้อยมา ถ้าเถิงวันตี้อาตมาแตนแล้วนะ ถ้าอาตมาแตนครูบาอาจ๋ารย์นะ อาตมายังจบแล้ว อาตมาก็ขับอยู่เนี่ย รอถ้าเถิงรายก๋านของเฮา เฮาก็มาจัดของเฮา ขับเนี่ย ขับอยู่ในห้องส่งเนี่ย สองคน เจเจ เจเจว่า เอ้า ถ้าเรียบร้อยแล้ว เฮาจะปิ๊ก เจเจว่า ไปปิ๊กหยังกับตั๋วเก่าตี้มาบ่ฮู้ เป๋นก๋านปิ๊กไปปิ๊กมาเปลืองน้ำมันอยู่เนี่ย อาจจะไปลืมเน่อ วันตี้ 18 19 20 เปิ้นจะมีงานปอยหลวง ตี้ม่อนพระศรีสองเมือง ดอยนางเกี้ยว ก็ญาติโยมก็ไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ฝ่ายตางเจียงใหม่เฮา ฝ่ายตางดอยสะเก็ด ฝ่ายตางเวียงป่าเป้า นะ เปิ้นจะแห่ครัวตานกั๋นมานะ ตางเจียงใหม่ ฝ่ายตางศรัทธาตางดอยสะเก็ด เปิ้นก็จะแป๋งครัวตาน ม่องชิง ม่องชิง ม่องเชงชิง เนี่ย ตางเวียงป่าเป้าเปิ้นก็จะเอาครัวตานมาเหมือนกั๋น ม่องชิง ม่องชิง ม่องชิงชิง ฟังก๋องใผจะม่วนเน่อ ศรัทธาญาติโยม ก๋องตี้ไหนจะม่วน เปิ้นจะแห่มาประชด บ่ใจ้ แห่มาประชันกั๋น แห่มาประชันกั๋น ศรัทธาญาติโยมก็ถ้าฟัง 18 19 20 เนาะ แล้วบ่าเดี่ยวนี้เปิ้นก็จะแป๋งคันได แล้วก็เปิ้นจะแป๋งฮาวคันได ฮาวคันได ราวบันไดนั่นนะ แป๋งฮาวคันได ฮาวจั๊บ ศรัทธาญาติโยมขึ้นไปแหมกำนี้ปลอดภัย เพราะว่ากู้เตื้อนี้มันหว่าเหววตาวเตียว หว่าเหววตาวเตียว เป๋นกำเมืองเฮา ถ้าหากว่าเป๋นภาษาภาคกลาง เปิ้นว่ามันเวิ้งว้าง มันบ่มีตี้เกาะตี้ก๋ำนั่นน่ะ คนเมืองเฮาว่ามันหว่าเหววตาวเตียว มันหว่าวจิตหว่าวใจ๋ อาตมาก็เกยขึ้นละ มันหว่าวจะได้ บ่าเดี่ยวนี้เปิ้นจะแป๋งคันได เปิ้นมีฮาวจั๊บ เฮาปลอดภัย สบายใจ๋สบายมือ ม่วนละ บ่หว่าเหววตาวเตียวละ ขึ้นไปก็ง่าย เปิ้นจะแป๋งตึงสองด้าน ด้านตางเจียงใหม่ เปิ้นก็จะแป๋งฮาว ด้านตางเจียงฮาย เปิ้นก็จะแป๋งฮาว เฮาได้จับขึ้นสบายละกำนี้ อาตมาขึ้นไปกำแรกแล้วใค่ต๋าย อิด ปึ๊ด อิดแต๊อิดว่า เมื่อ 19 กันยานั่นนะ โห ขึ้นไปป้อมพด เหื่อกา เหื่อนี่จะปอออก เหื่อจะปอย้อยปอไหล ไปเมื่อเจ๊าแต๊ๆ นะ ขึ้นไปอิด ปะ หายใจ๋ได้ค่าฮับได้ค่าตัน แต่ต๋อนนี้ก็คงจะดีขึ้นมา จะดีขึ้นมาละ ต่อไปนี้จะดีขึ้นมา ขึ้นบันไดได้สบายๆ เนาะ จะไปลืมเนาะ 18 19 20 งานฉลอง งานปอยหลวง ม่อนพระศรีสองเมือง ดอยนางเกี้ยว ตี้ไหนครับ แถวดอยนางเกี้ยว จากนั้น วันตี้ 22 23 วันตี้ 22 23 ก็เป๋นงานเฉลิมฉลอง ทำบุญอายุวัฒนมงคล พระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ เจ้าอาวาสวัดพระบาทอุดมน้ำบ่อซาววา อำเภอฝางเน่อ เปิ้นก็จะมีก๋านทำบุญอายุวัฒนมงคล มีก๋านสืบโหราจาต๋า คืนวันตี้ 22 ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เปิ้นก็จะได้เป๋นองค์เตสน์เตสนาธรรม วันนั้นเป๋นวันอังคารเน่อ เป๋นวันอังคาร วันตี้ 22 อาตมาก็จะไปวันตี้ 22 จะไปกับท่านบิ๊กบอสเฮา แล้วก็ครูบาอาจ๋ารย์หลายท่าน แล้วก็หลวงลุง ชัยวัฒน์ก็จะไป นี่ก็เปิ้นก็จะไปกั๋น อาตมาก็ขอติดสอยห้อยต๋าม คนจูงบ่ยากเนาะ เฮาไปคนเดียวสองคนเจเจ เฮาไปคนเดียวสองคนเจเจ เจเจเป๋นต๋า เออ เจเจจะไปจูงเฮา นี่เหรอ เจเจว่านะ จูง ผมจะจูงจ๊าง เนาะ ศรัทธาญาติโยมก็จะไปลืมเน่อ สองงาน จ๊างผมมีนิดหน่อย แล้วก็ จ๊างผมมีนิดหน่อยเน่อ จากนั้นก็จะเข้าสู่ฤดูกาลปี๋ใหม่เมือง หรือว่าเทศกาลสงกรานต์ เนี่ย ต่อไปนี่นะ ถ้าจากเดือนมีนาแล้วก็จะเป๋นเมษา เมษาก็จะเป๋นช่วงของปี๋ใหม่เมือง ศรัทธาญาติโยม ปี๋ใหม่เมืองนี่เฮามีอะหยัง ปี๋ใหม่เมืองของเฮานี่ ต๋ามจารีตฮีตฮอยแต่ก่อนนะ จารีตฮีตฮอยแต่ก่อนจะเริ่มกั๋นตั้งแต่วัน 13 วันตี้ 13 ก็คือวันสังขารล่อง วันหลังอาตมาจะเอาต๋ำนานสังขารล่องเนี่ยมาเล่าหื้อศรัทธาญาติโยมฟัง วันตี้ 13 เมษา ต๋ามแต่ก่อนมานะ อันนี้อาตมาเรียกเอาควันหลงมา เรียกเอากลิ่นไอของวันวาน กลิ่นไอของความหลัง วันตี้ 13 นี่ ลุกเจ๊ามา ก็จะมีก๋านเผี้ยวพัดปัดกวาด ก๋าล่างก๋างข่วง เผาขี้เยื่อขี้โค คนแต่ก่อนนี่จั้งจุกั๋นนะ เอาหื้อปู่สังขาร ย่าสังขารไป เอาแลกป๋าบ้วงป๋าทู เอาแลกของกิ๋น นี่ล่ะ สูใค่หันสังขารผ่อเน่อ ลูกเน่อ นี่ ก็เฮาเผลอหลับไป แอะ หลับไปเหียแล้ว เออ สังขารไปแล้ว เออ แต่ก่อน เจ๊าบ่าแจ้งได้ยินเสียงบ่าทบ ต๋มต๋มต๋ามต๋าม เพราะจิหยัง จิไล่สังขาร เป๋นความเจื้อนะ จิไล่สังขาร แต๊ๆ ก็บ่ใจ้หยัง จิไล่อายุตั๋วเก่านะ สังขารล่องก็คืออายุของเฮามันผ่านไปแหมปี๋แล้ว แต่ศรัทธาญาติโยมก็จิ ไล่สังขาร ไล่สังขารน่ะ ไล่เฮานะ มันยังไล่ตั๋วเก่าน่ะ ไล่สังขาร ไล่สังขาร ไปสังขารสังแคะอะหยัง ก็ไล่ตั๋วเก่านั่นแหละ ศรัทธาญาติโยม ไล่อายุตั๋วเก่านั่นแหละ ผ่านไปแหมปี๋ เฒ่าไปแหมปี๋แล้ว เออ แต่ศรัทธาญาติโยมก็บ่ฮู้ ก็จิบ่าทบกั๋น สังขารไป สังขารไป ปี๋ใหม่มา เออ ไล่หยัง ไล่ความแก่ของตั๋วเก่าน่ะ ไปแหมปี๋แล้ว ศรัทธาญาติโยมก็ โอ้ เผี้ยวพัดปัดกวาดกั๋นตั้งแต่เจ๊าอะ เปิ้นก๋าล่างก๋างข่วง สายใยกระโป๋งกระปุ้ง เผี้ยวพัดปัดกวาด อ้าว ก็มีก๋านละเล่นกั๋น เช่นเล่นอี่โจ้งกา เล่นบ่ากอนกา เล่นอี่โจ้ง เล่นบ่ากอน เล่นบ่าบ้า อะหยังต่างๆ นี่ สมัยก่อน หดน้ำกั๋นกา ขว้างกระป๋องกา หดน้ำกั๋นนี่ สมัยแต่ก่อนเปิ้นหดน้ำเปื้อเป๋นก๋านขอขมาต่อกั๋น เอาน้ำไปซื่อ ภายหลังมาบ่ซื่อบ่แส่หยัง เล่นน้ำกั๋นแบบคึกคะนอง เอาเข้าๆ เล่นเอะเล่นเอ๋อ มัดกั๋นติดเสา มัดกั๋นติดเก๊าเป๊า เออ มัดกั๋นติดเก๊าเป๊า ศรัทธาญาติโยม เอาน้ำเข้าหล่อกั๋น เอาน้ำเข้าหดกั๋น เอาด้งเข้าหวี เอาด้งเข้าหวี สมัยก่อนนี่น้ำสมัยก่อนมันเย็นนะ ศรัทธาญาติโยม เอาน้ำหดกั๋นแล้วเอาด้งเข้าหวีนี่ มันนี่ว่าดูหนาว เขี้ยวต่ำกั๋นโละๆ หนาวแน่ โอ้ แต่ก่อนเล่นกั๋นเล่นแต๊เล่นว่า อันนี้เป๋นก๋านตี้ศรัทธาญาติโยมก็เผี้ยวพัดปัดกวาด หมู่แม่บ้านก็เอาละเน่อ เอาข้าวแคบมาฮิงมาจืนกั๋น เอาข้าวแคบมาฮิงมาจืนกั๋น อันนี้เผื่อว่าศรัทธาญาติโยมตี้เปิ้นอยู่ต่างบ้านต่างจอง เปิ้นเปิดเฟซบุ๊ก อะไรเป๋นจืน จืนก็คือทอด จืนก็คือทอด บ้านเฮาว่าข้าวแคบจืน ข้าวแต๋น ทอดข้าวแคบ ทอดข้าวแต๋น หรือว่านางเล็ดนี่นะ ข้าวแต๋น หรือว่าข้าวหนมนางเล็ดเนี่ย ภาษาภาคก๋างเปิ้นฮ้องว่านางเล็ด ภาษาเมืองเฮาว่าข้าวแต๋น เปิ้นมาทอด ทอดหรือว่าจืนเนี่ย สมัยแต่ก่อนมันยังบ่มีน้ำมันพืชเตื้อ น้ำมันหมู เมินเข้า เมินเข้า บ่าเดี่ยวนี้ก็น้ำมันพืชนะ เอาทอด เอาจืนกั๋น เกียมข้าวต้มข้าวหนม ต๋ำข้าวกั๋น ต๋ำข้าวมองเนี่ย ย่ำมอง ย่ำมองต๋ำข้าวกั๋น โอ้ แต่เหนอ เมื่อค่ำเมื่อคืนก็จ้วยกั๋น ต๋ำข้าว สัก มอกบ่าเดี่ยวนี่นะ เดือนแจ้งนี่ เดือน 6 ออกมาเนี่ย ต๋ำข้าวละ แต่ละคืน กู้คืน กู้คืน ต๋ำข้าวไว้ โอ้ เสียงมองก็ม่วนเน่อ บางอันก็ขลึกบึก ขลึกบึก มองบางอันก็ม่วนนะ มองบุบ มองบุบ มองบางอันก็กะลุงทุง กะลุงทุง โอ้ อันเสียงมองนี่มันม่วน อันเตี้ยมองบุบเนี่ย อาตมาชอบ ปะเถอะ เป๋นละอ่อนนะ เปิ้นต๋ำตี้ไหนตี้เบามันตึงดังโล มองบุบ ม่วนแน่ ก็ศรัทธาญาติโยมก็จะเกียมบ่าเป๊าบ่าลานกั๋น เกียมบ่าเป๊า ห่อข้าวต้มข้าวหนมไปเก็บต๋องกว่าวต๋องเปา เพราะว่าต๋องกล้วยมันหมี ต๋องกล้วยมันแหลว ไปเอาต๋องกว่าวต๋องเปามาห่อข้าวหนม ห่อนึ่ง ก๋านละเล่น ก็อย่างตี้อาตมาว่า อี่โจ้งพ่อง อะหยังพ่อง ขว้างกระป๋องพ่อง ป้อจายก็เตะตะกร้อ เตะบ่าต้อ ดีดบ่าต้อนั่นน่ะ ดีดบ่าต้อหรือว่าเตะตะกร้อกั๋น ตี้โต้งโล่งโต้งหยังเตะบ่าต้อกั๋น โห่กั๋นเซ้าเหีย เอ้า ก็เดี๋ยวป้อเขาไปแล้วเน่อ เอ้า ค่ำมาบ่เอางัวเข้าแลงบ่า บ่เอางัวเหีย เอาเล่นม่วนๆ ไปเอางัว เอางัวเข้าแลง ฝ่ายตางละอ่อนแม่ญิงก็ขายครัว ละอ่อนแม่ญิงก็ขายครัว พวกน้ำหวาน น้ำขวด เป๊ปซี่ ไวตามิ้ล ตาเม้านี่นะ แล้วเปิ้นมีก๋านสอยดาวหรือว่าแม่นดอก แม่นดอกนี่ม่วนขนาดอะ อู้เถิงปี๋ใหม่ อันเนี้ย 13 เมษา หดน้ำหดหนองกั๋นนี่ผมว่า เมื่อค่ำเมื่อคืนก็หดน้ำ ถัดจากนั้นมา ก็เป๋นวันห่อวันดา หรือว่าวันเน่า หรือว่าวันเนา 14 เมษา ลุกเจ๊ามา โอ้ เปิ้นเอาหมูมาซุม เอาควายมาซุมกั๋น เอาหมูมาซุม เอาควายมาซุมกั๋น ไปเอาจิ๊นหมู หมอมักจิ๊นหมูก็ไปเอาจิ๊นหมู หมอมักจิ๊นควายก็ไปเอาจิ๊นควาย ตี้เปิ้นซุมกั๋นแต่ละบ้านน่ะ เอามาลาบกั๋นโละ โละ โละ เอ้า บ่ถ้าถามกั๋นนะ คือฮู้กั๋นนะ แต่งจุถามกั๋นหน่อย แกงหยัง แป๋ว่าฮู้กั๋นนะนะ ลาบจิ๊น พ่องก็จุกั๋น ต๋ำน้ำพริกนะ เล่นกั๋น แกงหยัง ต๋ำน้ำพริก ฮู้กั๋นนะ ก็มันตึงฮู้กั๋นนะ มันตึงลาบจิ๊นกั๋นโละละ โละละ แต่ละบ้าน กิ๋นลาบกั๋น ศรัทธาญาติโยม กิ๋นลาบตวย หม้ออี้นี่ใส่น้ำขาวไว้ลอ มอกยังบ่เถิงปี๋ใหม่เตื้อนะ ใส่น้ำขาวไว้แล้ว ใส่น้ำขาวละไว้ เพื่อเถิงปี๋ใหม่มาเปิด กิ๋นกั๋นตั้งแต่เจ๊าจ๋นค่ำ หม้ออี้ใส่ไว้แล้ว แป้งมีไหน อะหยังมีไหน อุ่งมีไหน อุ่งหลวงๆ นะ ไปเซาะมา บ่มี ยืม เปิ้นจะดองหอมดองหยัง ฟั่งดองเตื้อ เฮายืมก่อน นี่ เอาไปใส่น้ำขาว โอ้ กิ๋นกั๋นไป ห่อข้าวหนมกั๋นไป ห่อนึ่งกั๋นไป หดน้ำกั๋นไป ศรัทธาญาติโยมเหย หดน้ำกั๋นนี่ บางเตื้อจะป้อมมีตี้นั่งห่อข้าวหนม สะพ่องก็ได้ยินเสียงน้ำโป้ต่อยไปป้อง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 นั่นแหละ โล่น โล่นเขาปอมานึ่งข้าวหนมก่อ เปิ้นนึ่งสุกบ่สุกเขาปดของเปิ้นขว้าง เปิ้นปดของเปิ้นโล่น ปดของเปิ้น สุกบ่สุกบ่ฮู้มันอะ มันต้องบ่ฮู้อะ เจ้ามันมีนี่บ่ะ ปดข้าวหนมมัน ปดหม้อข้าวหนม ปดหม้อห่อนึ่ง ก็มันไม่ ก็มีหั้นน้ำเขาหด ก็มีหั้นดัก ขาบกะ ขาบกะ อ๋อ มันนึ่งห่อนึ่งนี่ มันนึ่งข้าวหนมนี่ ปดหายมันลงแล้ว เปิดอะกะ อยู่อย่างหั้น ปอมันแจ้งตังหลัง โอ้ แต่ก่อนศรัทธาญาติโยม มันม่วนแน่ อันเพลงประจ๋ำเปิ้นจะมีเหรอ ตามองตา สายตาก็จ้องมองกั๋นน่ะนะ ต่อยน้ำโป้เหรอ ป้อง ป้อง บ่าหมู่นี้มาแล้ว โล่นกั๋น สดๆ สัดๆ ตามองตาเนี่ย มันระวังหื้อดีเต๊อะ เพลงประจ๋ำขี้เหล้าลูก เพลงประจ๋ำลูก จะรักเธอก็ไม่รัก จะหลงเธอก็ไม่หลงนั่นน่ะ เธอช่างงามวิไล นั่นดอกไม้เธอถือมาน่ะ ถ้า คืออีต๋ายอะ ม่วนแน่ สมัยก่อน โอ้ แป๋งห่อนึ่งห่อหยัง เฮาเป๋นบ่าวเป๋นเตียว หรือว่าเป๋นละอ่อนไปเอี่ยวนี่ ห่อนึ่งบ่สุก ข้าวหนมบ่สุก บ่ถ้าอยู่เมิน ไปตางใด ห่อนึ่ง โอ้ ไอ้น้อย มาเอี่ยวกา ห่อนึ่งอี่แม่สุกก็ดีเนาะ ถ้าเมือน่ะสาย ข้าวหนมแม่สุกก็ดีเนาะ สาย สายลูกเดียวอะ สาย ได้กิ๋นละ โอ้ ห่อข้าวหนม ห่อ กิ๋นข้าวงายแล้วห่อข้าวหนมกั๋น ขูดบ่าเป๊าบ่าลาน เมียวตวง ยืมพับบ้าน เมียวขูดบ่าเป๊านั่นนะ เมียวตวง ยืมพับบ้านน่ะ ตึงบ่ได้ส่ง หมอนั่นบ่าแล้ว หมอนั่นไปขูดหื้อ ขูดหื้อ หมอนั่นเอาไปหะ เมียวตวง ยืมพับบ้าน ม่วนแน่ โอ้ กิ๋นข้าวน้ำจ้ำข้าวตอนแล้วก็เปิดไปขนทรายเข้าวัด ขนทรายเข้าวัดเข้าวากั๋น ไปขนทรายลูก เอาต๋ามต้าทรายต้าหยัง บ่าเดี่ยวนี้ง่าย เอารถ มีรถเหีย รถเปิ้นเอาหื้อ บ่าเดี่ยว หรือว่าซื้อ ถ้าว่าบ่าอั้นก็ซื้อ ซื้อมาถอก ถอกนอกวัดหั้น แล้วก็เอาทรายไปขนเข้าวัด ยิ่งไปหน้าไปต๋านี่ซ้ำหายนี่ มันเป๋นตั๋วหนอนไปเหียหมด ทรายบ่มีตี้ไว้อะ สมัยก่อนนี่เปิ้นเอาขนทรายเข้า เอาก่อเจดีย์ทราย เปื้อหื้อศรัทธาญาติโยมปักตุง ปักจ้อ อันนี้ก็คือวันเน่า วันหลังอาตมาจะเอาต๋ำนานของวันเน่ากับวันสังขารล่องเนี่ย เอาไว้ใก้ๆ ปี๋ใหม่ก่อนเนาะ อาตมาจะเอามาเล่านะ แต่วันนี้ก็เอาวันต่างๆ เนี่ยมาอู้หื้อศรัทธาญาติโยม โฮ้ ห่อข้าวหนมกา แป๋งห่อนึ่งกา อันนี้ตังแม่บ้านเนาะ เรื่องนั้นเป๋นเรื่องของแม่บ้าน ห่อข้าวหนมห่อนึ่งเป๋นเรื่องของแม่บ้าน ป้อจายก็เอี่ยว เอี่ยวกิ๋นน้ำขาวกา เอี่ยวปี๋ใหม่กา เอี่ยวนี่ส่วนมากมันตึงเมามาตุ๊ปั๊ดตุ๊เปียะ เปียะก็เปียะนะ ศรัทธาญาติโยม เปียะก็เปียะ สะพ่องก็ ขอ สุมาเน่อ ขอขูดบ่าเป๊าหื้อกำมะ พ่องขูดบ่าเป๊า ละอ่อนไปหยุ่มกิ๋น เผื่อแล้วเผื่อยา เหลือน้อยเดียว เขาลัก ลักบ่าเป๊าขูด ลักเหยื่อบ่าเป๊าขูด เปื้อจะเอาแป๋งไส้ข้าวหนม เมียละอ่อนไปหยุ่มกิ๋น โอ้ ศรัทธาญาติโยม ล่าต๋ามล่ามัดกั๋นติดเสาปอนปอน อันจะในวันนี้เป๋นวันพญาวัน ศรัทธาตังหลายก็มา อะหยังก็เขาตึงเป๋นเรื่องเป๋นราวหล่อ เล่นน้ำกั๋น น้ำหล่อกั๋น เฮาหอเฮือนเปียะหมดอะ แต่ห้ามอย่างเดียว ในห้องนอน ในเฮือนนะ ห้ามเอาน้ำหดเข้าในเฮือนเปิ้น คนใดเอาน้ำหดเข้าในเฮือนเปิ้น เปิ้นเดือดร้อน สาลีตี้นอนเปิ้นเปียะ จะเดือดร้อน เปิ้นขู่ลอ ขอว่าสาลีตี้นอนเปียะจะหมาย เนี่ย ใผก็บ่กล้า ลากกั๋นนะ บนเฮือนนะ ถ้าดีลากกั๋นลงคันได เอา บ่กั๋วเปิ้นเจ็บเปิ้นต๋าย บ่ฮู้ว่าจะใด ลากกั๋นลงคันได ลากสองแขนน่ะ โอ๊ย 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 มันตึงว่าละ ลากกั๋นลงคันได น้ำเข้าหล่อ ถ้าเป๋นบ่าเดี่ยวนี่เขาจะเป๋นเรื่องเป๋นราวกั๋นนะ สมัยก่อนนี่มันเล่นกั๋น มันก็บ่ถือบ่ตือกั๋นนะ ผัวใผเมียมันก็บ่ถือบ่ตือกั๋นนะ บ่ได้ถือได้ตือกั๋นเนาะ แล้วก็มาแถมวันพญาวัน วันพญาวันก็ไปทำบุญตักบาตร ตุ๊เจ้าเปิ้นจะสวดมนต์สืบโหราชะต๋า กิ๋นข้าวน้ำข้าวงายแล้วก็ไปดำหัวคนเฒ่า ไปขอปอนคนเฒ่า ไปตานข้าวคนเฒ่า ไปดำหัว มีข้าวหนม มีบ่าแตง มีบ่าผาง อย่างหน้าบ่าเดี่ยวนี่บ่หลอดเนาะ ขณะตี้อาตมานั่งอู้นี่นะ บางพ่องก็ โต้ กิ๋นบ่าหลอดกับน้ำพริกไปตวย กิ๋นบ่าผางกับน้ำพริกไปตวย บ่าเดี่ยวนี้ต้นบ่าผางบ่มีละ เขาเอาพันธุ์ใหม่ เขาฮ้องบ่ายมซิบอีกอะ บ่ายมซิบอีกอะ เขาว่านะ ก็คือบ่าผางนั่นนะ บ่าผางหลวงนั่นนะ ศรัทธาญาติโยม บ่ายม เขาเอาบ่ายมซิบ อาตมาก็ว่า โอ้ มันเป๋นใด เขาก็หน่วยบ่าผางนั่นนะ เขาไปฮ้องบ่ายมซิบ แต่มันก็ไอ้บ่าผางนั่นนะ ไอ้ผีตั๋วเดียวกั๋น ผีตะลอก ก็คือหน่วยบ่าผางนั่นนะ เขาว่าบ่ายมซิบ อี้ แต่ก่อนถ้าได้บ่าหลอดมา เอาบ่าหลอดมากุ๊กกิ๊กกับมืออะ เป๋นละอ่อนเนาะ บ่าหลอดหวาน บ่าผางส้ม เอาบ่าหลอดกุ๊กกิ๊กกุ๊กกิ๊กกับมืออะ บ่าหลอดหวาน บ่าผางส้ม ก็ได้บ่าผางมา บ่าหลอดส้ม บ่าผางหวาน คนเฮานี่นะ เน็ตนะ ได้บ่าหลอดนี่แต่ง เนี่ย บ่าหลอดหวาน บ่าผางส้ม เอากิ๊กกับมือ ได้บ่าผางมา บ่าหลอดส้ม บ่าผางหวาน โอ้ ม่วนนะ วันพญาวันนี่ก็ไปมีก๋านอาบน้ำ มีก๋านสรงน้ำพระธาตุ มีก๋านสรงน้ำพระเจ้า พระพุทธรูป สรงน้ำตุ๊เจ้า พระเณร เป๋นก๋านขอขมา เตื้อเฮาได้ปากล้ำกำเหลือพระเณร อาบน้ำพระ อาบน้ำเณรนะ สมัยก่อนนะ อาบน้ำพระ อาบน้ำเณร ฟังธรรมอานิสงส์ปี๋ใหม่ หลังจากตี้วันนั้นเนี่ย ใผจะเฮียนครู ใผจะเฮียนคาถา อย่างต่างๆ ก็ไปเฮียนวันพญาวัน เบี้ยปันสาม หมากปันสาม ไปขอเฮียน ป้อครูตี้เปิ้นมีคาถงคาถาก็ดี ไปขอเฮียนคาถงคาถากับป้อครูบาอาจ๋ารย์ นี่ ศรัทธาญาติโยม มันเป๋นอี้ แล้วก็ ในกิ๋นข้าวงายวันพญาวันนั้น ใผตี้เจ็บต๋า ใผตี้เจ็บต๋า เปิ้นก็หื้อกิ๋นส้มป่อยเม็ดนึ่ง กิ๋นข้าวงายแล้วนะ กิ๋นข้าวงายแล้วเปิ้นก็หื้อกิ๋นส้มป่อยเม็ดนึ่ง เปื้อว่าจะบรรเทาความเจ็บต๋า อี้ เปิ้นว่าอี้ เมื่อแลงก็อาบน้ำฟังธรรมกั๋น อาบน้ำพระเจ้า พระสงฆ์องค์เณร พระพุทธรูป พระสารีริกธาตุ พระบาทเจ้าเจดีย์ เถิงวันตี้ 16 เมษา เปิ้นก็มีก๋านปู๋จาเข้ารถเคราะห์ อันนี้ตี้บ้านอาตมาทำอยู่นะ 16 เมษา ปู๋จาเข้ารถเคราะห์ เปิ้นปู๋จาเข้ารถเคราะห์ แล้วก็ไปขึ้นขันเต๊าตังสี่ ป้อจ๋ารย์เปิ้นก็ไปขึ้นขันเต๊าตังสี่ ต๋ามบ้านนั้น บ้านนั้น บ้านนั้น ไปขึ้นขันเต๊าตังสี่ แล้วก็เปิ้นจะมีก๋านปู๋จาบ้าน หรือว่าไปแป๋งบ้าน แป๋งต๋าเหลียว สานตะเหลียว เอาข้าวแคบ ข้าวแต๋น ข้าวหนม ข้าวต้มไป เอาไปจุกั๋น แล้วก็เปิ้นก็มีก๋านสืบโหราจาต๋า เตสน์ธรรม สาลากริวิจารณสูตรกา จายสังคหะกา เอาไป แล้วเปิ้นก็มีก๋านสวดมนต์แหมกำนึ่ง สืบจะต๋าบ้าน อันนี้ก๋านแป๋งบ้าน แล้วก็ป้อหนานป้อน้อย เปิ้นก็เขียนเตียน เอาไปปู๋จา ปู๋จาต๋ามเนาะ ต๋ามเตียนกั๋น หดน้ำตี๋นพระเจ้า คนใดเกิดวันหยังมีเคราะห์ ปี๋นี้สังขารล่องวันปุ๊ด นอนบนหลังควาย โอ้ สังขารปี๋นี้ขี้คร้านเนาะ นอนบนหลังควาย มือขวาถือค้อน มือซ้ายถือค้อนเหล็ก ปี๋นี้คนเกิดวันศุกร์มีเคราะห์ ปี๋นี้นะ คนเกิดวันศุกร์มีเคราะห์ หื้อปู๋จาเตียนเนี่ยเน่อ ปี๋นี้ เออ หื้อปู๋จาเตียน หื้อปู๋จาเตียน อันนี้ต๋ามปี๋ตี้อาตมาว่ามานี่นะ อันนี้เป๋นวันปี๋ใหม่ นอกนั้นก็วันปากเดือน ปากวัน ปากยาม เปิ้นก็มีก๋านดำหัวครูบาอาจ๋ารย์ตี้เก็บตก จ๋นเถิง 30 เมษา อันนี้เปิ้นเป๋นก๋านดำหัวตี้เก็บตก ตี้บ่ได้ดำหัวมา อันนี้วันต่างๆ เนี่ย อาตมาก็เอามาเล่า เนี่ย เป๋นวันเริ่มของปี๋ใหม่ เออ ศรัทธาญาติโยมเหย อู้กั๋นม่วน เวลารอบแรกหมด อาตมาบ่ลาขึ้นป้อโดมละ เพราะว่าเปิ้นถวายเวลาหื้อ 2 ชั่วโมง แต่ว่าอาตมาจะพักยกกำเดียวก่อนเน่อ อาตมาจะพักยกเปื้อฉันน้ำฉันหนอง กำเดียวช่วงตี้สอง ก้อยมาปะกั๋นแถมใหม่ รอบนี้ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทร์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าที่คง คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึงตั๋วโอโถง สุดท้ายนอนโลงเหมือนกั๋น ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตั๋วเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย มาปะกั๋นช่วงตี้สองของรายก๋านสารธรรมยามแลง ซึ่ง วันนี้ก็มาปะกับอาตมาภาพ สามเณรรัก ปัญโญนันท์ มานั่งอู้นั่งจ๋าศรัทธาญาติโยมมาแตนหลวงลุงนะ ปุ้นนะ วันต่อๆ ไป ป้อหลวงลุงก็จะได้มาอู้มาจ๋าศรัทธาญาติโยมเหมือนเช่นเกยเนาะ วันนี้ก็ฟังตั๋วแตนไปก่อน ฟังองค์แตนตั๋วแตนไปก่อน วันนี้นะ อาจจะบ่ม่วนเต้าใด อาจจะบ่ใค่ถูกใจ๋ของศรัทธาญาติโยมสักเต้าใด ศรัทธาญาติโยมเปิ้นถ้าฟังหลวงลุงลอ เมื่อเปิ้นมาฟังเสียงอาตมา มานี่แถมละ โอ้ย ไปฟั่งจังกั๋นเตื้อแหน เนาะ ไปฟั่งจังกั๋นเตื้อ เพราะว่าฮับผิดชอบดำเนินรายก๋าน มันก็ต้องมีอย่างเอี้ยกะ ศรัทธาญาติโยม จะหื้อถูกใจ๋กั๋นหมด มันก็คงบ่ถูกใจ๋ ม่วนพ่อง บ่ม่วนพ่อง ปะป๋นกั๋นไป แล้วแต่เทคนิคของครูบาอาจ๋ารย์ เทคนิคของผู้ตี้อู้ตี้จ๋า มีอย่างใดพ่อง แต่อาตมาก็ตึงบอกแล้วว่า อาตมาอู้บ่ม่วนนะ ศรัทธาญาติโยม อาตมาอู้บ่ม่วน แต่ก็มีความจริงใจ๋ต่อศรัทธาญาติโยมนะ อย่างตี้อาตมาประกาศไปตะกี้เนาะ ว่าเปิ้น วันตี้ 18 19 20 เปิ้นก็จะมีงานตี้ม่อนพระศรีสองเมืองดอยนางเกี้ยว งานปอยหลวง จากนั้นก็วันตี้ 22 23 เฮาก็จะได้ปากั๋นไปตี้วัดพระบาทอุดม น้ำบ่อซาวา ก็จะได้ไปฮ่วมกิ๋นฮ่วมตานกั๋น อันนี้อาตมาภาพก็ตั้งใจ๋ว่าจะไปนะ ตั้งใจ๋ว่าจะไปฮ่วม เพราะว่าติด เมื่อใดก็ติดงานสรวด กำนี้ก็เข้าใจ๋ว่าคงบ่มีอุปสรรคขวากขวางอย่างละ อาตมาก็จะไปเหมือนกั๋น เนาะ เจเจว่าได้ ตึงบ่ยอมอย่างใดต้องไปก็ถูกนะ เฮาหาไปได้ เฮาก็บ่ว่านะ มันอนาคตก๋านไปๆ หน้าเนี่ยมันจ้างจะเปลี่ยน มันหื้อเฮาได้แบบแลบ่ได้นะกั๋นเนาะ ถ้ามันบ่มีหยังก็คือโอเคอะ แล้วงานวัดอาตมาเน่อ งานวัดอาตมาก็จัดกั๋นภายใน วันตี้ 16 เมษา วันตี้ 16 เมษานั้นตางวัดอาตมาภาพ ก็จะได้มีหื้อจัดงานสรงน้ำพระธาตุ พระเจดีย์ศรีสันเหมือง ในวันตี้ 16 เมษายน ก็จัดกั๋นภายในนะ แต่ถ้าว่าศรัทธาญาติโยมอยากจะฮ่วมทำบุญ อยากจะมาฮ่วมทำบุญก็ได้ ได้นะ ก็น้อมเจิญเจริญปอน ใผจะไปเอี่ยวไปแหวงไปฮ่วมสรงน้ำพระธาตุ ก็อาตมาก็ยินดี ศรัทธาญาติโยมใผจะห่อข้าวไปกิ๋นกา ห่อข้าวกา ห่อข้าวต้มข้าวหนมไปกิ๋นตวยกั๋น ห่อนึ่งห่อหมก แก๋งโฮะ แก๋งบ่าหนุน ไปกิ๋นตวยกั๋นก็น้อมเจิญเจริญปอนเหมือนกั๋นเน่อ วันตี้ 16 เมษานะ อันนี้หลวงลุงเปิ้นได้ประกาศ หลวงลุงเปิ้นประกาศเป๋นประจ๋ำประจ๋ำละ อาตมาก็คงจะบ่ได้ประกาศอะหยังนักหนา หลวงลุงเปิ้นประกาศกู้วัน เต้าตี้เปิ้นจัดรายก๋านมาเนาะ นี่ก็ศรัทธาญาติโยมสาธุชนตังหลาย วันนี้อาตมาภาพเข้ามาอู้ก็ กำเดียวก็จะเปิดสายเน่อ กำเดียวก็จะเปิดสายนะ วันนี้อาตมาก็อยู่ยาวนะ สองรอบบ่ายค่ำ สองรอบบ่ายค่ำ อาตมาก็จัดเรียบร้อย อาตมาก็อยู่เนี่ย บ่ไปไหน รอเวลารายก๋านตั๋วเก่าแถม เอาละบ่ ศรัทธาญาติโยม อยู่ก็ง่อมแต๊ ก็ได้จะเปิดสาย อยู่ก็ง่อมนะ เอาเปลี่ยนช่วง เปลี่ยนช่วงเป๋นละครเพลงดีกว่าเนาะ วันนี้ก็ทีมงานลุงอ้ายและสหาย ก็จะได้มาปะกับศรัทธาญาติโยมสาธุชนตังหลาย ทีมงานลุงอ้ายและสหายก็ ผมขอกราบสวัสดีไอ้ก้อนโหว่นะครับ หั้น หั้น ฮะ ว่าละ ว่าละ มันตึงจะฮ้องกั๋นดีๆ มันตึงบ่มีลูก เออ แต่ มันเป๋นลูก ลูกป้ออ้ายโหว่ มันก็โบ้กะครับ หั้น เอาละ เอาละ ครับ ผมขอกล่าวสวัสดีไอ้ก้อนโหว่นะครับ อ่ะ พบกับทีมงานลุงอ้ายและสหาย วันนี้จะเล่นละครเรื่องหยัง อ่ะ ไอ้ก้อน มอบหน้าตี้หื้อ อ่ะ ยกเวทีนี้หื้อ ไอ้ก้อนโหว่จะเล่นละครอะหยังครับ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ ฟั่งศูนย์อ้ายเตื้อ สวัสดีครับคุณผู้ฟังที่เคารพ วันนี้ก็มาปะนายก้อนทองรูปหล่อ บ่ใจ้รูปหล่อ รูปโหว่ โอ๊ย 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 อ้ายนี่ก็ขายหน้ากั๋นแต๊ รูปหล่อตี้ไหน รูปโหว่ ไป ไป ขี้ไปตางใดก็ไป ไปเจไป เออ ครับ ผมขอ เดี๋ยว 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 ขอไปสักครู่นะครับ เออ เออ อ้ายจะจอดนี่ เออ มันเป๋นลูกบ่าวป้ออ้ายโหว่นะครับ หั้นเป๋นจาใดหา เขาสองคนนี่ปะกั๋นนี่บ่ได้ก็บ่ได้แต๊ เออ เอาไอ้ก้อนว่าไป ครับ วันนี้ก็ ป้อแม่ปี้น้องคุณผู้ฟังนะครับ ผมนายก้อนทองครับ มาเป๋นผู้ฮับผิดชอบ ก้อนโหว่ เล่นละครในวันนี้ บ่ใจ้ก้อนทอง ก้อนโหว่ วันนี้ก็จะเอาละครเพลงเบาสมอง ฟังแล้วอย่าคิดมาก ฟังแล้วอย่าเครียด ฟังแล้วหื้อสบายใจ๋นะครับ วันนี้เป๋นวันโจ้กของป้อแม่ปี้น้อง ก็ขอหื้อศรัทธาญาติโยมทำใจ๋ดีๆ ไว้ อย่าเครียดมาก วันนี้ผมจะเอาละครประกอบเพลงเรื่องรักครึ่งทาง วันนี้นะ จะเอาเรื่องรักครึ่งทางมาเล่นหื้อฟัง ส่วนจะเป๋นจาใดนั้น เจิญฮับฟังได้ ณ บัดนี้ครับ เป๋นชีวิตของผมเอง โอ้ เนาะ มีแฟน แฟนก็หนี เออ ฮักกั๋นบ่ตันเต้าใด คนตี้นึ่งก็หนีไป คนตี้สองก็หนีไป คนตี้สามก็หนีไป โอ้ จะใดกั๋นแห คนใดก็คนหนี เออ หรือว่าเฮาตุ๊กข์ คนใดก็บอกว่า เออ ปะกั๋นเกิ่งตางตะอั้นเน่อ ไอ้ก้อนเฮ้ย อะหยัง บอกไม่มีคำตอบ คนใดก็บอกว่ารักครึ่งทาง รักครึ่งทาง เกิ่งก็เกิ่งก่ะ เมื่อบ่หันความดีก็บ่ต้องมาหัน เออ เนาะ เมื่ออยู่กั๋นบ่ได้ก็บ่ต้องอยู่ เอาล่ะ เธอมีได้ ฉันก็มีใหม่ได้ เธอไปมีความสุข ฉันก็ไปมีความสุขเหมือนกั๋น เอาล่ะ พบกั๋นเกิ่งตาง อ่ะ เธอชอบว่ารักครึ่งทาง ฉันก็รักครึ่งทางเหมือนกั๋น เอาล่ะ หือ กู้เตื้อนี่ อ้าว เขาว่าไอ้ก้อนบ่กึ๊ดอะหยังนักกะ ไปกึ๊ดมันอะหยังหะหมอ ก็เขาไปดี เฮาก็ยกมือสาธุ เฮาก็จะไปดีพ่องนะกะ จะไปเครียดไปหยังล่ะ เออ เปิ้นบ่ฮักเฮา ก็ตึกตี้เปิ้นบ่ฮักเฮาหั้นนะ เนาะ อี่ป้อว่าใด เออ มึงทำใจ๋ใหญ่ อี่ป้อก็ว่ายีอะโย เออ เฮียบ่าเดี่ยวนี้ แฟนมึงมันไปหมด ไปหมด อี่ป้อ เดี๋ยวนี้นะ ไปหมดเลย บ่มีใผสักคน เขาไปตางหน้า เฮาก็จะไปตางหน้ากะ เออ อี้กะ ลูกอี่ป้อ ลูกไม้มันแย่งย่อมตี้ว่าจะหล่นบ่ไก๋ต้น เออ มันต้องได้อย่างป้อมึงนี่ เหรอ ลุงอ้าย เฮ้ย ลุงอ้ายนี่ก็แสดงว่าแต่ก่อนนี่ก็โซกซนเหมือนกั๋นกะ เออ เสือก็ยาย ควายก็มีเขา มันก็แยกกั๋นไปแยกกั๋นมา บ่ใจ้ไปกึ๊ดบ่า เจื้อป้อเจ๊อะ ก็นั้นนะ บ่าเดี่ยวนี้ก็ตึงบ่กึ๊ดนะ ฮ้องเพลงดีกว่าเนาะ เปิ้นไปได้ เฮาก็ไปได้เหรอ ขอฮ้องเพลงสักเพลงดีกว่าเนาะ มึงจะฮ้องเพลงอี้ เออ ฮ้องเพลงสักเพลงนะ ไหนๆ ก็เนี่ย รักครึ่งทาง รักครึ่งทาง เกิ่งก็เกิ่งกะ Play by USB drive. เกิ่งก็เกิ่ง อ้าว สิ้นสุดกันที ตั้งแต่วันนี้พี่จะขอมีแฟนใหม่ ไม่คืนกลับหลัง เป็นก้างขวางใคร น้องอยู่พี่ไป เพราะเจ็บเพราะอายใจเหลือจะทน ขอลาน้องไป ไปกับหัวใจที่เจ้าทำลายพี่ปน ช้ำใจยิ่งนัก เสียรักเพราะจน จำไว้หน้ามน ที่ต้องเสียทนเพราะใคร อยู่เถิดน้องพี่ต้องลาจาก เศร้านัก เพราะเกมรักแพ้พ่าย ก่อนจะอำลาไม่ขอน้ำตาอาลัย ไปไหนก็ได้ ขอให้ไกลคนชัง เลิกกันวันนี้ ในเมื่อน้องพี่ไม่เห็นความดีที่สร้าง ตั้งแต่วันนี้ ขอมีแฟนบ้าง ต้องพลันเลิกร้าง รักแค่ครึ่งทาง ขอลา อยู่เถิดน้องพี่ต้องลาจาก เศร้านัก เพราะเกมรักแพ้พ่าย ก่อนจะอำลาไม่ขอน้ำตาไหล ไปไหนก็ได้ ขอให้ไกลคนชัง เลิกกันวันนี้ ในเมื่อน้องพี่ไม่เห็นความดีที่สร้าง ตั้งแต่วันนี้ ขอมีแฟนบ้าง ต้องพลันเลิกร้าง รักแค่ครึ่งทาง ขอลา นั่นนะกะ เออ เปิ้นไปได้ เฮาก็ไปได้ลูก เออ จะซีเรียสมันทำไม จะซีเรียสมันเฮ็ดหยัง เออ เนาะ เออ เอาละเน่อ ละครก็จบลงเพียงเต้าอี้ ขอได้ฮับความขอบคุณจากคณะลุงอ้ายและสหาย วันใหม่ก้อยปะกั๋น เมื่อเวลาว่าง สวัสดีครับ เออ ก็เดี๋ยวเจเจจะโทรมาเคียวมันแล้ว ไอ้ก้อน ไอ้ก้อน เฮ้ย เออ ก็เดี๋ยวเจเจจะโทรมาเคียวมันแล้ว เออ ยกขึ้นมันเหียคนนะ โคตรก็บ่จ้างโคตร ไปแล้วเน่อ ว่าแล้วก็ไปเลยอี้ จบแล้วก็ไปเลยอี้ บ่อยู่ไปกู้กั๋นกา ต๋ามสบายเต๊อะ อ่ะ ขอบคุณคณะลุงอ้ายและสหายเน่อ ตี้มาเล่นละครวันนี้นะ เอาแล้วบ่ ศรัทธาญาติโยม อยู่ก็ง่อมแต๊ เดี๋ยวอาตมาจะเปิดสายหื้อศรัทธาญาติโยมได้โทรมา มาอู้มาจ๋ากั๋นเนาะ ก็เดี๋ยวศรัทธาญาติโยม วันนี้ก็ศรัทธาญาติโยมตี้จะเอาน้ำมนต์เน่อ ศรัทธาญาติโยมตี้จะเอาน้ำมนต์ก็เกียมไว้ ก็เดี๋ยวรอบปุ้นนะ เมื่อคืนเน่อ 2 ทุ่มปุ้นนะ 2 ทุ่มก่อนเน่อ เดี๋ยวอาตมาจะเปิดสายหื้อศรัทธาญาติโยมได้อู้ได้จ๋ากั๋น ก็มีสาระ ในรอบเมื่อคืนก็มีก๋านสวดมนต์สืบโหราชะต๋า แล้วก็เตสน์ธรรม เตสน์ธรรมแล้วก็เป๋นเจี้ยของปี้พิสมัย เจี้ยของปี้พิสมัย แล้วก็เข้ารายก๋านอาตมา โอ้ อันนี้ใผตังใดเนี่ย ฮะ เฮาก็ซ้ำบ่ฮู้จักไว้ เออ อันนี้เบอร์นี่นะ ใผบ่ฮู้เน่อ เจริญปอน กราบไหว้สาครับ เออ อ๋อ อันนี้ใผแฮะ โอ้ กราบไหว้สา เน้นล็อกเน่อ เออ สวัสดี เออ กราบ โอ้ กราบสวัสดีไอ้ก้อนหมูนะครับ ฮั่น ฮั่น ขนาดว่าเลี้ยงมานี่แล้วนะ มันก็ยังว่า เออ มีแหมอยู่ โอ้ เพลงไอ้ก้อนหมูม่วนดีแต๊ ละครไอ้ก้อนหมูม่วนดีแต๊ เออ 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 นั่น ครับ เออ แต่ครับ เออ ในล็อกว่า คราวเดียวมันโทรมาละเองเหรอ เออ เขาได้กู้ตัวเจ้าแล้วจะโทรมาละเองเหรอ เออ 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 ครับ ขอให้ก้อนหมูเดินทางไปปลอดภัยเด้อ เออ สวัสดี เออ แหมนึ่งก็เดินทางมาส่งไอ้ เออ ไปหมู่ดีๆ เด้อ เออ ขอบคุณ ครับ กับสวัสดีไอ้ก้อนหมูครับ กับวสาเน้นละครับ สวัสดี เออ มันจะเอาอันดีๆ หื้อเฮาตึงบ่มี อ่ะ ไหนๆ โต๊ะครัวก็ลวดแอมแหนมมาเน่อ เออ อันนี้ใผแฮะ เดี๋ยวก่อนเน่อ แม่อุ๊ยอิน แม่อุ๊ยอิน ฮู้จักอยู่เนาะ ลือได้เนาะ โอ้ ฮู้จักกะ โอ้ ปี๋ใหม่เมืองนี่แม่อุ๊ยเจียมละ ตัดจุงตัดเจ้า แจกปี้แจกน้องแล้วเน่อ โอ้ โอ้ ตัดไว้ก่อนละ อยู่บ่ได้ โควิดนัก อยู่บ้านบ่ได้ ตัดกระดาษ ตัดเจ้า ตัดจุง เออ นั่นกะ เออ เจ้าไส้หมูก็ตัดแล้ว นั่น เออ อี้กะเนาะ เออ 10 กว่าคนน่ะ กู้ปี๋นี่เป๋น 20 30 ปี๋นี้เอาน้อยอะน้อย 10 ปาย เออ เอาน้อยอะน้อยเนาะ ครับ ปอนก็มีแล้วนะ ครับ พระอาจ๋ารย์ เออ ปอนก็มีแล้วนะ ปอนเนาะ วันตี้ 12 เน่อ วันตี้ 12 วันตี้ 12 เป๋นก๋ำลังใจ๋เน่อ โอ้ ฟังบรรยายธรรมะ มันบรรยายอะหยัง เรื่องอะหยังนี่ มันตึงม่วนหูแต๊ๆ อยู่บ่ใก้เนาะ แต่อยู่คนเดียวเนาะ เออ ขอบคุณแม่อุ๊ยเน่อ เป๋นก๋ำลังใจ๋เน่อ ครับ ขอบคุณแม่อุ๊ยอินเน่อ เจ้า เป๋นคนลือนี่ก็ตึงฟังตลอดเน่อ ครับ เจ้า ครับ ครับ แม่อุ๊ยอิน ขอบคุณเน่อ 0892140135 เจริญปอน เจริญปอน ติดแล้ว ยายพร แม่นก่อ ว้า ยายพรน่ะออกตั๋วจ้า เออ ฮะ ฮะ ยายพรน่ะออกตั๋วจ้า แหม โอ้ย โอ้ย อย่างใดเนี่ย เออ เออ ไปเกี่ยวหยังกับเปิ้นเนาะ ซื้อป๋า เอ้ย อ่ะ เนี่ย เอาป๋ามาขายหื้อ เออ ป๋าน้อย ป๋าน้อย ก็ถึงทางนึ่งนั่งอยู่นี่ เออ ยายพร อะหยัง อะหยัง เอ้า เอ้า ขอบคุณก่อนเน่อ กะ เออ ครับ ได้ก่ะ ได้ก่ะ บุญเนาะ ยินดียาย ยินดียายพรนะ ขอบคุณยายพรก่อนเน่อ มัน ยายพรบ่ได้ปิดวิทยุ แล้วมันโละละ โละละ ยายพร สุมาเต๊อะ อ้าว โทรเข้ามา 0892140135 โทรเข้ามาเลย โทรเข้ามาเลย หั้น หั้น เจริญปอน เจ้า ไหว้สาเจ้า แม่ฟอง เจ้า โอ้ แม่ฟองวันนี้มา ขอฟังเพลงแต่เมื่อ แต่ละหันได้ยินแต่กี้ ยายพร เออ ยายพรว่ะ ยายฟอง โอ้ ฝังเกียร์เขาตุ้มจดไว้ แม่นึกสมมุติจะเล่นป้นหัวน่ะ ก่อนนั่นเนาะ บันทึกไว้เหีย บันทึกไว้เฮา เออ คาถามันยัง เขียนไว้เล่ม เออ นั่นนะ เลี้ยวใจ๋แต๊ๆ ละ นั่นแหละจ้ะ มันนี่ถามก็ลุ่มจ๋ำ หันบ่ โอ้ มันตึงแต๊ๆ ละ ยายฟอง ปี๋ไหนมันก็อย่างเดียวกั๋นน่ะ เออ ก็บ่ ปี๋ไหนก็อย่างเดียวกั๋นน่ะ ปี๋นี้อ่ะ ก็เด็กเขาออกคำ นั่นเนาะ ออกค ำเตรียมเลยก็บ่ เออ นั่นนะ อู้ เลี้ยวใจ๋แต๊ๆ ละ เออ ยายฟอง เออ ยายฟอง ยายฟอง เมื่อคืนบึ้นก็เอาน้ำมนต์แหมเน่อ เจ้า เจ้า ฟังอยู่ แต่เขาโทรมาต้านเปิ้น แม่ก็เลยฟังเปิ้น ฟังลูกเดียวบ่ เขามักใครเขียดก็จึงฟังเนาะ บ่หื้อตาย บ่หื้อตายปัญหาเพลงพ่อง ตายปัญ ฟังแบบนี้ก็ ตายปัญหาเพลงกั๋นเนาะ เออ เฮียเก่งก็ได้คะแนนตะเปิ้น เปิ้นก็เอาคะแนนนั้นไปทำบุญ วัดฝายหินนี่ก่า เออ อ้าว ยินดียายฟองเน่อ เจ้า ยินดีเน่อครับ หั้น อันเนี้ย อันเนี้ย เออ ยายฟองคั่วเนี่ย โฮกระตวยหั้น เออ เสียงโกนหม้อขางขะแลกขะแลก ไอ้ยายฟองคั่วเนี่ยไปตวยน่ะ 0892140135 เออ รอบเมื่อเจ๊านี่มันบ่ปอกึ๋น เจริญปอน เจ้า กราบไหว้สาลูกเณร จากตางใดแม่ โยมแม่นวลป่าแดดเน่อ โอ้ แม่นวลเนาะ เจ้า ตี้ตั้งโทรเข้ารายการของน้องใหม่นะจ๊ะ ครับ ครับ โอ้ จ้ะ ช่วงนี้บ่ได้เข้ารายการหรอก คือน้องใหม่เมินแล้วจ้ะ น่ะ โยมแม่นวลตาย อ๋อ นี่จะเป็นเดือนละ โอ้ หายแล้วเจ้า หายละ หายแล้วเนาะ ปกติดีละ เออ อีกอะ เดี๋ยวแม่ฟังอยู่เน่อ ฟังตลอดอยู่เน่อ ครับ จะเป็นกำลังใจให้ลูกเณรเน่อ เอา ขอบคุณ เจ้า สาธุเจ้า สาธุ สาธุ แม่นวลป่าแดด โอ้ ตี้แต๊เสียงเปิ้นใสนี่นะ แม่นวลน่ะ แม่นวลวางสายหื้อกำ สุมาเต๊อะ อ่ะ แม่นวลกดวางหื้อกำ เพราะว่าสายอื่นจะเข้า ขอบคุณ เออ เจริญปอน ค่ะ จากเชียงใหม่เจ้า จากเชียงใหม่เนาะ เจ้า แม่หยัง รายงานตัว ฟังม่วนเจ้า เปิดเพลงม่วนขนาดเลยเจ้า แม่หยัง รายงานตัวหน่อย ชื่อป้าวีนาเจ้า ป้าวีนาเนาะ เจ้า ชอบตลกมากเจ้า แต่เปิดบ่ตัน เพิ่งจะเปิดมาเจอเจ้า เออ ไม่เป็นหยัง เอ้ย ไม่เป็นหยังว่ะ ม่วนแต๊ๆ เจ้า เออ วัดนี้อยู่ตางใดเจ้า ฮะ วัดนี้อยู่ตางใดเจ้า วัดตี้อาตมาอยู่กะ เจ้า อาตมาอยู่วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน แล้วญาติจะใดถึงจะได้น้ำมนต์เจ้า เอา 2 ทุ่มเน่อ 2 ทุ่มเน่อ โยมก็เอาน้ำไว้ใก้ๆ วิทยุเนาะ เจ้า เดี๋ยวจะผ่านสายสิญจน์ไปหื้อเน่อ เจ้า ขอบคุณ ขอบคุณ อนุโมทนาเน่อ ไหว้สาเจ้า ขอบคุณเน่อ เออ ขอบคุณอนุโมทนานะโยมนะ เออ เปิ้นจะเอาน้ำมนต์ แต่เปิ้นว่าจะเยียะจะใดก็โยมก็เอาน้ำมาวางไว้ เมื่อคืนเปิ้นก็เอาผ่านสายสิญจน์หั้นเน่อ เจริญปอน อ้าว กราบไหว้สาครับเณร ครับ ไอ้พงษ์ ไอ้พงษ์ โอ้ ไอ้พงษ์มาแล้ว คุณยองเหมือนกัน คุณยองเหมือนกัน ครับ คุณยองเหมือนกัน ฟังอยู่ ฟังอยู่ เออ อี้กะ ฟังอยู่ มื้อก็ฟังอยู่นะ คืนน่ะ ครับ โอ้ ขอบคุณไอ้พงษ์นักๆ เน่อ ครับ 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 มีกำลังใจ๋ครับเณร กำลังใจ๋เนาะ ครับ ครับ ไหว้สานะครับ ครับ กำลังใจ๋ไอ้พงษ์เหมือนกันเน่อ ครับผม ครับ ไอ้พงษ์ ไหว้สาครับ ไอ้พงษ์ ผม ไอ้พงษ์ป่าซาง เออ เนี่ย ว่าจะเอาเพลงซ้ายหื้อไอ้พงษ์ เป๋นเพลงของบ้านเปิ้น ขวัญใจมิตรประชาเนี่ย ยังบ่ได้ซ้ายไอ้พงษ์ตะฮอดบ่าเดี่ยวเตื้อนี่ เจริญปอน กราบไหว้สาลูกเณรเจ้า แม่พรมาแล้ว ตอนแรกก็ติดหลังยายพรแหละเจ้า อันนี้ติดหลุด ติดหลุดมาตลอด แล้วก็เลยใส่เดี๋ยวนี้เจ้า ได้แล้ว ได้แล้ว แม่พร แล้วก็วันนี้นะ ละครเพลงก็อันจัดมนต์นะเนอะเจ้า ขอบคุณนักๆ เนอะ รักครึ่งทางเนี่ย ต่อไปนะ ลูกเณรเอาขอรักคืนนะเนาะ เพลงของบุษยา รังสีน่ะ มนต์นะเจ้า อ๋อ บ่ฮู้ว่ามันในใดมันจะมีก่อเนาะ เจ้า ครับ ครับ ขอบคุณแม่พรเนอะ เจ้า กำลังใจ๋ลูกเณรเนอะเจ้า ขอบคุณแม่พร กราบไหว้สาเจ้า ครับ แม่พรป่าเศร้านี่เปิ้นก็ โอ้ เนาะ รวบรวมคะแนน ใผได้คะแนนเต้าใด สามารถคลายเครียดนี่นะ เจริญปอน อ้าว ท่าน ฮะ ท่านเจ้าอยู่กูเสียแบบ คือแม่คำน้อยดวงตาเจ้า ตี้ไหนก่อ ท่านกูเสียเจ้า กูเสืออี้เนาะ เจ้า กูเสือสารภีเจ้า อ๋อ ข้าเจ้าอัน ข้าอยากทำบุญกับอันน่ะ อันท่านนั่นน่ะ สมชาติอะ ให้อัน ข้าได้เบอร์โทรศัพท์อันตี้สมัยอะเจ้า จะเอาสตางค์มาออมเปิ้นน่ะ จะได้ดี กำเดียวเน่อ กำเดียว เดี๋ยวหลังจากตี้ออกรายก๋าน หลังจากตี้จบรายก๋านนี่แม่โทรมาหำกำเนาะ เจ้า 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 ขอบคุณ ขอบคุณแม่ เจ้า เจ้า กำเดียวแม่โทรมาหำกำเนาะ เดี๋ยวจะบอกหื้อเนาะ เจ้า ขอบคุณเน่อ เนี่ยก็ โอ้ ศรัทธาญาติโยมเปิ้นก็โทรมาหลากหลาย เอาแม่วางสายหื้อกำ โยมแม่วางสายหื้อกำ เพราะว่าสายอื่นจะเข้า มันเข้าบ่ได้ ขอบคุณ มีก็ 0892140135 มีก็ มีโทรเข้ามา สายก่ำลังว่างเน่อ เออ สายว่างอยู่ สายว่างอยู่ ถ้าเมื่อคืนบื้นนี่ มันหนานะ เมื่อคืนบื้นนี่มันแน่นหนาละ จะไปว่าอาตมาลำเอียงแหมเน่อ โอ้ ปอตึงลำเอียงอย่างอั้นอย่างอี้ อาตมาบ่ว่าใผละ เจริญปอน ไหว้สาเจ้าลูกเณร จากตางใด จากยายแดง โอ้ ยายแดง มาแล้ว ยายแดง เจ้า ฟังปะกะม่วน ใค่โทรกะใค่โทร เออ โทรมาเต๊อะแน่ โทรมาเต๊อะ ลูกเณร ฮะ ไปอันดอนนางแก้วนี่นะ ครับ เป๋นคุณหนุ่มคุณสาวหมดแล้วเน่อ น่ากะ สาวขึ้นใดแล้วเนาะ โอ้ ยายแดง บ้านนี่ก็เหมือนกั๋น ไปเดินขายของเนาะ ครับ ลูกสาวแป๋งไว้ เขาว่าแป๋งหยัง โอ้ แม่แก่ เปิ้นแก่ละไอ้เนาะ เออ เลยแป๋งสาวแม่ไอ้นะ สาวเนี่ย สาวขึ้นคันได สาวขึ้นคันไดเนาะ จ้ะ ราคามันมาสูงเนาะเนาะ ครับ ลูกสาวก็แป๋งขึ้นคันไดหื้อ แป๋งสาวขึ้น เออ ดอยนางแก้วก็เหมือนกั๋นเนาะ ครับ เออ ดอย แบบวัดนางแก้วเนาะ อ๋อ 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 เหมือนกั๋น เหมือนกั๋น สาวเหมือนกั๋น จ้ะ เป๋นคนหนุ่มคนสาวเมื่อ เป๋นคนหนุ่ม เนี่ย ทำบุญนักแล้วเนาะ ครับ เป๋นคนหนุ่มคนสาว จ้ะ สาวขึ้นคันได สาวขึ้นคันได เออ แต๊กั๋นเนาะ จ้ะ โอ้ จ้ะ จ้ะ ตลก ตลกเนาะ ครับ โอ้ จ้ะ แน่นักแก แน่นักแก ยายแดง คิดยังไม่ถึงเลยนะเนี่ย ฟังอยู่นะเจ้า ครับ เจ้า ไหว้สาเจ้า ขอบคุณยายแดง ยายแดง เจ้า รัตนา เจ้า ดอกตะล่อม ยายแดง ดอยป่าโข่ง ดงป่าข่อย นี่ อันเนี้ย สโลแกนเปิ้น เออ เดี๋ยวๆๆๆ ส่งมาหน่อย ยายแดง อ่ะ 0892140135 อ่ะ อะหยังนี่ ข้อความเนี่ย เออ อาตมาบ่สามารถอ่านได้เน่อ อาตมาหื้อเจเจลบหมดอะ ข้อความนะ เขาจั้งส่งมาหาอาตมา เออ เฮาอ่านบ่ได้ เขาก็ส่งข้อความ อาตมาหื้อเจเจลบขว้าง ลบขว้าง เออ เพราะเฮาบ่ฮู้อะ บ่ฮู้ว่าเปิ้นเขียนอะหยังมาหื้อ แล้วเฮาอ่านบ่ได้อะกะ มีก็หา เออ เดี๋ยวเมื่อคืนนี้จะว่าอาตมาลำเอียงแหมเน่อ อาตมาบ่ได้ลำเอียงใผเน่อ ศรัทธาญาติโยมเหย 017 เจริญปอน เอ้า จากตางใด หนองบัว หนองบัวเนาะ หนองบัวป่าซาง หนองบัวป่าซาง เอ้า ก๋ำลังใจ๋เน่อ เมื่อคืนจะท่าน้ำมนต์ท่านเนาะ ได้กะ เออ โยมจื้อหยังก่อ ฮะ จื้อหยัง เออ หลวงเซียน ฮะ หลวงเซียน หลวงเซียน อ๋อ อ่ะ เดี๋ยวเมื่อคืนบืนเนาะ ครับผม ขอบคุณ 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 อนุโมทนา หนองบัว หนองบัวไชยปราการมีไหน หนองบัวป่าซางมาแล้วเน่อ แม่สีทอน หนองบัวไชยปราการมีไหน วันนี้ฝางบ่มีสักสายเน่อ วันนี้นะ เออ ฝางมีไหนเนี่ย เออ ฝางบ่มีสักสายเน่อ ไชยปราการก็บ่มี แม่สีทอนมีไหน กู้เตื้อนี่ ปั๊ด ตะ ตะ เน็ตนะ 763 เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้า โอ้ ยังออกตั๋วจ้าน่ะแม่ แม่น ฮะ แม่นละ เออ ม่วนดีจ้ะ เต้นม่วนม่วน แม่ฟังสะใจ๋ดีอะ เดี๋ยวก่อน เดี๋ยวก่อน แม่โทรจากไหน แม่โทรมาจากแม่โจ้สันทราย แม่ แม่ แม่โจ้ แม่โจ้เนาะ เจ้า แม่จื้อแม่หยัง แม่ศรีพันธุ์เน่อ เออ อันนี้แม่ศรีพันธุ์เนาะ เจ้า โอ้ โอ้ ใค่โทรตั้งเมินอะ กดบ่ตันเปิ้นอะ กดบ่ตันเปิ้นบ่ ม่วนดีอะ มันสะฉานดี สะใจ๋ดีเนาะ ท่านเนาะ น่าฮักเสียนี่ โอ้ เสียงก็ม่วนดี หั้น เออ หั้น ครับ ขอบคุณแม่ แม่ศรีพันธุ์เน่อ เจ้า ขอบคุณนักๆ เน่อ สาธุ สาธุ แม่ศรีพันธุ์ แม่พันธุ์ป่าบง ก็ยังบ่มาเตื้อเน่อ แม่พันธุ์ป่าบง หั้น อันนี้ก็อันมาแต๊ๆ ละ กอกกอกแก๊ก กอกกอกแก๊ก นี่นะ เออ อ้าว อันนี้เจเจมาแหมรอบสอง ว่าจาใดเจเจ ไหว้สาครับ เฮ้ย เปิ้นอยากก็ได้ยิน เปิ้นโทรมาหาผมเนี่ย เปิ้นอยากก็ได้ยินอ้ายก้นโวครับ โอ้ สับห้อง เอ็ดเหรอ ไปแล้ว ไปแล้ว แหมบื้นก่อน เมื่อคืน เมื่อก่อนมันจะมา ไปแล้ว โอ้ เปิ้นอยากได้ยินอ้ายก้นโวครับ โอ้ สับ เอ็ดเหรอ เปิ้นโทรมาหาผมเนี่ย เออ ถ้าเปิ้นอยากก็ได้ยินอ้ายก้นโวครับ โอ้ สับห้อง เอ็ดเหรอ เปิ้นอยากได้ยิน กำเดียว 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 ไอ้เจ กำเดียว คิงจะอู้อ้ายคิงดีๆ นี่บ่มีเนาะ ฮะ ฮะ เออ สุมาเต๊อะ ฮู้ ฮู้ สุมาเต๊อะเนาะ มันจะเอาเฮาดีๆ มันตึงบ่มีเหรอ เออ เปิ้นบอกอันเนาะ เปิ้นอยากได้ยินอ้ายก้นโว เอ็ดเหรอ เออ โอ้ เปิ้นหาว่า เปิ้นหาบ่ว่าละ คิงนะกะ เออ เปิ้นอยาก เปิ้นบอกนะแต่ เออ เปิ้นอยากได้ยินอ้ายก้นโวครับ โอ้ สับห้อง เอ็ดเหรอ เออ ลองครับ โอ้ สับดู เปิ้นได้ยินสักสายอะ เออ ขี้เสร็จขี้ต๋ายก็ได้ เออ โหละ ครับ เออ กราบไหว้สาครับ เออ แหม แผนมันเลิกนะ แผนมันเลิกนะ แม่สุเกี้ยว เจ้า กราบไหว้สาเด้อเณร ฟังอยู่เด้อ เออ มาแล้วเนอะ แม่ อ๋อ หื้อกำลังใจ๋เด้อ ครับ แม่สุเกี้ยวมาแล้ว เจ้า ติดต๋ามตลอดเด้อเจ้า เณรเจ้า ครับ ครับ เดี๋ยวเมื่อคืนปะกั๋นแถม เมื่อคืนปะกั๋นแถม เจ้า มาแล้วเด้อ เมื่อคืนนึ่งเอาน้ำมนต์นะ เมื่อคืนเอาน้ำมนต์เนอะ แม่สุเกี้ยวเนอะ เจ้า ครับ เจ้า กราบไหว้สา สาธุ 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 นะเจ้าเด้อ สาธุ แม่สุเกี้ยว เจ้า ศรีราภรณ์ มาแล้ว อุ๊ยสุเกี้ยว สอนศรีนุสรณ์ อ่ะ มีก่อ มีก่อ ศรัทธาญาติโยมสาธุชนตังหลาย หื้อกำลังใจ๋กั๋นเนาะ ศรัทธาญาติโยมก็ โอ้ โทรกั๋นมา ว่างนี่นะ ว่างนะ เออ เจริญปอน ครับ ไหว้สาครับ ลุงเณรครับ ป้อหลวงวิน ครับ เกือบตันแล้วครับ เดี๋ยวนี้จับพอดีอะ วันนี้ไปไหนฮะ วันนี้ เออ ไปอยู่แต่บ้านเนี่ย บ่ไปไหนครับ ก็เดี๋ยวว่าไปจ้วยเปิ้นนั้น แป๋งคันไดอี้ มันไปอะ มันมีเปลี่ยนอะ มันน่าจะไปปอยว่าจะไป ไปปอยบ่เนาะ ปอยจะไปอะ เออ ไปปะกั๋นปู๊นนะ ครับ ครับ เออ ไปปะกั๋นปู๊น ไปวันหยัง 19 อะ 19 จะไป โอ้ ท่านจะไปวันตี้ 20 นะ อ๋อ ป้อหลวงไปวันตี้ 20 เนาะ ครับ บ่เป๋นหยัง เออ ปะกั๋นเนาะ ครับ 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 โอกาสหน้าเฮาจะได้ปะกั๋นอยู่ ครับ ครับ เออ เอา ขอบคุณ ได้ปะกั๋นเนาะ ได้ ครับ ครับ ได้ เออ ได้ปะกั๋นกำกะ เออ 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 ก๋ำลังใจ๋เน่อ ขอบคุณป้อหลวงวิน ครับ ป้อหลวงวิน ป้อหลวงวิน สันขี้เหล็ก ไหว้สา ครับ สันขี้เหล็ก เออ เวียงป่าเป้า ป้อหลวงวางสายหื้อจิม เออ ป้อหลวงวางสายหื้อจิม หั้น อันนี้มาแหมละหั้น 975 เจริญปอน ไหว้สาเจ้า เณรรักเจ้า เอ้า ตังใดเนี่ยฮะ เออ แม่บอบอก็อยากหื้ออู้ยองจะเปิ้นนะกะ แม่บอบอเนาะ แม่สิ ฮะ เออ ของแม่หลุดไปเน่อ เออ แม่บอบอ แม่บัวบุญ เออ หลุดไปเหียเน่อ มาใหม่ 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 เออ มาใหม่ มาใหม่ แม่บัวบุญ อ่ะ ก็เดี๋ยว เออ มาใหม่ มาใหม่ สูมาเน่อ บ่ได้หยังหื้อมันเนาะ เอามา แม่บอบอ แม่บัวบุญ แล้วมันมีอันนั้นน่ะ หมอตี้เจเจว่าเนี่ย ตุ๊ลุงนวลน่ะ อ้อ ตุ๊ลุงนวลกะ เออ ตี้เจเจว่านะ แม่ไปเมื่อบ่าทีละ ตี้เปิ้นก่ำลังก่อสร้างอะ อ๋อ แม่ก็หันนั้น ลูกเณ นอยู่ลูก น้องเจเจแม่ก็หันอยู่ กะแม่ยังบ่โชว์ตั๋ว เออ แม่ไปโชว์ตั๋ว ตุ๊ลุงอะกะ ตุ๊ลุงอัน หนานชัยวัฒน์อะกะ ฮู้จักกั๋นอะ เออ แม่ก็ฟังนะ อันธรรมะคลายเครียดแม่ก็ฟัง แต่แม่บ่โทร แม่ฟังม่วนดีเน่อ กั๋นนี้โทรพ่อง อันนี้นั่น เออ เป๋นแฟนอยู่เหมือนกั๋นเน่อ บอกหื้อน้องปี้สมัยตวยเน่อ ครับ ครับ แต่โทรบ่อู้กับเปิ้นบ่จ้าง เออ ก่อนเอ๊ะกะ ใต้ปัญหาเพลงกะ ใต้ปัญหาธรรมะกะ เอ๊ะกะ จะเอาข้อหยังเอ๊ะกะ อันนั้น เออ ก๋ำลังใจ๋แม่แดงดอกตะลอบตวยเน่อ มาเลย เพื่อเปิ้นสบายดี แล้วเปิ้นอู้ม่วนเนาะแม่แดงอะ เออ เออ ก็เป๋นเปิ้นบ่สบายว่ะ เออ เปิ้นบ่สบาย บึด บึดจะบ่ตัน โทรเถิงบ่ตันแต๊ บึดบ่ตัน เออ แน่นอน ตางเมืองฝางเน่อ บึดนะ แน่นอน แน่นอน มันตึงบ่ตัน แม่นะ แม่เลยโทรบ่าเดี่ยวเนี่ย เออ แม่ก็ฟังกั๋นนะ เออ สาธุนะเจ้า ครับ เจ้า แม่บัวบุญ แม่บัว เจ้า เจ้า สันทรายเนาะ สันทราย เจ้า สันทราย ก็เดี๋ยวแม่บุญกกจะมาละ เดี๋ยวแม่บุญกกจะมาละ แม่บัวบุญ แม่บอ บอ มอ มอ มีไหน มอ มอ วันนี้ฝางยังบ่มีฮะ มีก็สันทราย สันทรายสารภี ฮะ วันนี้ มอ มอ ก็บ่มา หนองบัวก็บ่มา วันนี้ หนองบัวชัยปราการเน่อ เนี่ย เนาะ ได้ยินเขา ผมวางโทรศัพท์ จะตี๋ผมกับอากวนโหว ไปปู๊นแล้ว ว่านายโลดปู๊น มอ มอ วันนี้หายแซบเน่อ หนองบัวชัยปราการก็มีไหน แม่สีทอน เออ แม่เพนมีไหนอะ แม่เพนคนสู้ชีวิตบ่โทรมาเลยอะ แม่เพนก็บ่มาเตื้อวันนี้นะ หั้น เออ บ่ใจ้ก้า เขาเตี้ยมีไหน เจริญปอน เจ้า มาแล้ว กก มาแล้ว มาแล้ว กก เจ้า นี่กะ กก มาแล้ว หวัดดีเจเจตวยเน่อ หวัดดีเจเจตวย แม่บุญ แม่บุญมาแล้วเน่อ ฟังอยู่เน่อ ฟังแต่เจ๊าละ ครับ บุญจะฟังแถม บุญฟังแถมเน่อ เจ้า แม่บุญ ก๋ำลังใจ๋หื้อเน่อ ครับ ขอบคุณเน่อ เจ้า ไหว้สาเจ้า แม่บุญ แม่บุญ กก มาแล้ว กก แม่บุญมาแล้วเน่อ อีกะ เออ เอ๊ะ วันนี้นะ มันแปลกนะ แปลกตรงว่าวันนี้ฝางก็บ่มี หนองบัวชัยปราการก็บ่มี วันนี้นะ ไปตางใดกั๋นหมดแฮะ ฝางเปิ้นโทรมาบอกผมแล้ว สัญญาณเปิ้นหลุด เออ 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 กะ เออ แม่จันสม แม่จันสม กาดแม่สาว แม่จันสม มณีจักร มีไหน แม่ตี้ฝางเปิ้นโทรมาบอกผมแล้วครับ แม่สม มีไหน แม่สม ศพแม่ข่า มีไหน เออ อ้าว เข้าใจ๋เน่อ เออ เข้าใจ๋เน่อ เล่นศรัทธาญาติโยมไปเอี้ยเน่อ จะไปถือไปตืออาตมาเน่อ แม่บัวบุญถามว่าตุ๊ลุงนวลมีไหน อี้ล่ะ โอ้ มีนี่ยะเน่อ อันเปิ้นถามหาตุ๊ลุง ตุ๊ลุงก็ว่า ครับนะ ครับ เพราะเปิ้นบ่ถามหาตุ๊ลุงก้าอี้เนาะ แปลว่าขอบคุณเน่อ แม่หยังก่อ แม่บัวบุญ เออ แม่บัวบุญอี้บ่ เปิ้นว่าถามหาตุ๊ลุง ตุ๊ลุงคนใดก็อยู่เนี่ยนะ แต่ตุ๊ลุงอยู่เบื้องหลังเนาะ ปิดทองหลังตุ๊ หลังพระก่ะ ปิดทองหลังตุ๊ เออ เออ ก็ยังอยู่เสมอเน่อ ตุ๊ลุงก็อยู่เสมอเน่อ มีอยู่ก็ 0892140135 มีก็หา เหลือแหม 13 นาที ศรัทธาญาติโยม เหลือเวลาแถม 13 นาที โทรมาเน่อ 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 เหลือเวลาแหม 13 นาที แล้วเมื่อคืนบื้นจะว่า เออ มันบ่ตัน ก็มันตึงบ่ตันแต๊ มันตึงลู่กั๋นแต๊นะ เหลือ 12 นาที ใผจะโทรหาอาตมาก็ ใผจะโทรมาก็โทรมาเน่อ 089 214 0135 วันนี้โซนใต้ก็ห่าง โซนเหนือก็ห่าง วันนี้นะ แม่ศรีเพญ วันนี้เปิ้นถ้าจะสารวนกับงานเปิ้นวันนี้นะ เปิ้นก็บ่ได้โทรมา ศรัทธาญาติโยม ใผตี้จะโทรหาอาตมาเน่อ 0892140135 หั้น หั้น มาอยู่ 77 เจริญปอน เจริญปอน ไหว้สาเจ้าต้านอาจ๋ารย์ เอ้า แม่ฟังอยู่เน่อ แม่โทรจากตี้ไหน แม่แจ่มเจ้า แม่ขันแก้ว แม่แจ่มเจ้า แม่ขันแก้วเนาะ เจ้า เป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์ แม่ขันแก้วเนาะ เจ้า เป๋นก๋ำลังใจ๋เนาะ แม่เพญว่าจาใด ชัดเจนเน่อ เณรเน่อ หาว่าหายแสบเหรอ ใจ๋เณรเน่อ อ้าว ขอบคุณ ขอบคุณ จ้า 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 เณรถ้าฟังแหมเนาะ ครับ ยินดีแม่ขันแก้วตวยเน่อ จ้า ไหว้สาเจ้า ขอบคุณ ใบว่าเจเจเอาของแม่เพญมาแถม มันก็เลยสูญสารอุนอานกำนี้ บ่ต้องเอามาสูญกั๋นละ เพราะว่าถ้ามันสูญกั๋นเนี่ย มันฮับบ่ได้ มันฮับยาก มันฮับยากแล้ว เหยใส่คนนั้น คนนั้นเหย อู้ใส่คนนั้น คนนั้นเหย มันจะเป๋นก๋านบ่ใค่เต้าใด มัน มีอยู่ก่อหา ว่ะ 0892140135 มา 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 มาเลย มาเลย แล้วบึ้นมันจะลู่กั๋นแน่ เปิ้นอยู่ปู๊นน่ะ แม่ขันแก้ว ช่างเคิ่ง โอ้ วัดบุพารามเน่อ เปิ้นโทรมาตะกี้ ขอบคุณแม่ขันแก้วตังสามเน่อ ขันแก้วตังสาม พระพุทธ พระธรรม พระสงฆ์ อรหัง ปัจจตัง ยะทิทัง ใผศรัทธาญาติโยมอยู่จุดไหนตังใด โทรเข้ามาหากั๋นได้เน่อ ตะกี้ก็ โซนใต้เฮาก็มีใผ แม่สุแก้ว แม่เพญ แล้วก็หนองบัว แล้วก็ไอ้พงษ์ ไอ้พงษ์นี่อาตมาก็บ่ได้ใซ้เพลงเปิ้นตะฮอดบ่าเดี่ยว ว่าจะเปิดเพลงประจ๋ำบ้านของเปิ้น เพลงประจ๋ำบ้านของเปิ้น สัญลักษณ์หนองเจดีย์นี่นะ เป๋นเพลงตี้สมัยก่อนเนี่ย วงมิตรประชาบ้านแซมเนาะ มิตรประชาบ้านแซมเนี่ยเปิ้น โอ้ วงตางบ้านไอ้พงษ์ก่อนเนี่ย เปิ้นมีวงดนตรีวงใหญ่แล้วสมัยก่อน 40-50 ปี๋ละ วงมิตรประชา สัญลักษณ์หนองเจดีย์ พยาบาลใจนี่นะ ตี้ติดหูของศรัทธาญาติโยมนี่นะ อาตมาบ่ได้ใซ้ไอ้พงษ์ตะฮอดบ่าเดี่ยวนี่ วันหลังจะหาโอกาสเอามาใซ้ไอ้พงษ์เน่อ เอาเพลงประจ๋ำบ้านเปิ้นเนาะ มีอยู่ก่อหา มีก็โทรเข้ามาเน่อ 0892140135 มีใผแล้วบ่ น่ะ เหลือ 3 นาที อ่ะ ใผมาปิดท้ายหื้ออาตมา 3 นาทีนี้ 3 นาทีเพื่อชีวีเป็นสุข อ่ะ กะเดี่ยวอาตมายังบ่ไปไหนเตื้อนะ กะเดี่ยวเมื่อคืนบึ้นปะกั๋นแถมนะ เมื่อคืนบึ้นปะกั๋นแถม ว่าจาใดหา มาอยู่เฮ้ย อ๋อ น้องเบี้ยวนี่ น้องเบี้ยวว่าไปเลย ครับ ฟังอยู่ครับ ฟังอยู่เนาะ วันนี้สายไปไหนกั๋นหมดนี่ เมื่อวาน ก่อนั่นน่ะ ก่อนั่นน่ะ หายกั๋นไปหมดเนี่ย อย่าไปสร้างบันไดเหียก้าวันนี้ น่ะ ถ้าอย่าไปสร้างคันไดจ้ะ ก็ถ้าเปิ้นไปสร้างบันไดก็ไปไหนก็อนุโมทนาบุญ อนุโมทนาบุญเนาะ แต๊ก่ะ ครับ แล้วก็ฟังตุ๊ปี้เสร็จแล้วเน่อ สวัสดีไอ้กอนตวยเน่อ สวัสดีครับผม สวัสดีลุงอ้ายตวย สวัสดีเน่อ ลูกหลานเน่อ ครับ สวัสดีอันตุ๊ลุงนวล วันตวยนะครับ ไหว้สาตวยครับ ไหว้สา เออ สวัสดีเน่อ น้องเบลเน่อ ครับ สวัสดีเจเจตวยนะครับ ครับ วันตี้ 22 ปะกั๋นนะครับผม โอ้ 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 ของไอ้ก้อนโบ นะครับ ครับ ขอบคุณ โอ้ย เนี่ยฮะ ว่าฮะจะบ่มาแล้วนะ อ่ะ สายสุดท้าย เจริญปอน ยายพร เจริญปอน ยายพร ใค่หัวหยัง ฮะ ใค่หัวหยัง ก็ชอบใจ๋ตี้เปิ้นเนี่ยนะ โอ้ ใค่หัวหยัง เนี่ย ใค่หัวเป๋นลูกเกี้ยว ลูกกะอ้าย ลูก อ้าว เออ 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 ครับ เวลาหมดแล้วยายพร บุญก็โทรมาเน่อ เวลามันหมด ยายพร เวลาหมดเหียแล้ว ยายพรเหย ก็เดี๋ยวก้อย บึนก่อนเน่อ บึนยายพรก้อยโทรมาเน่อ อาตมาปิดสายเพียงเต้าอี้ อู้ไปอู้มาก็ม่วนตึก แต่เวลามันบ่หื้อละ เวลาหมดเหียละ อาตมาจะนำรายก๋านสารธรรมยามแลง สารธรรมยามแลง อาตมาจะได้นำรายก๋านอำลาศรัทธาญาติโยมไปก่อน เดี๋ยว2 ทุ่มพบกับอาตมาใหม่ จบจากรายก๋านอาตมานี้จะเป๋นรายก๋านของท่านผู้กองชัยพร พิมพ์สมุทร แต่ถ้าเปิ้นบ่มา ก็จะหื้อเจ้าหน้าตี้เอาเพลงตางสถานีเปิด แล้วก็6 โมง 10 นาทีเถิง2 ทุ่ม ก็พบปะกับท่านอาจ๋ารย์ท่านพระครูปลัดณัฐพงษ์ ทิตวุฒศิริ แล้วก็น้องไนท์ จินดนัย สายใจ๋ เมื่อจบจากรายก๋านของพระครูนัท ก็เป๋นรายก๋านอาตมาช่วง2 ทุ่มเถิง 4 ทุ่ม ฟังไปเต๊อะ ศรัทธาญาติโยม รายก๋านนี้ 4 ทุ่มก็เป๋นของลุงหนานเนี่ย ลุงหนานจะจัด4 ทุ่มมันเล่อ อ๋อ ลุงหนานจัด4 ทุ่มมันเนาะ เออ 4 ทุ่มมันเหรอ อย่าไปลืมเน่อ สารธรรมกับเสียงเพลงเนาะ ครับ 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 ไปแล้วเน่อ โอ้ ไปละ อย่างหม้อฮะลุงหนาน อ้าว ว่าไปว่าไปก็ม่วนไปติ๊กๆ เวลาก็หมดละ เจเจว่าหมดแล้วนะ บ่เหลือสักเปิ้มตอกละ อ่ะ ขอหื้อศรัทธาญาติโยมอยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อม อายุมั่นยืนยาวเหมือนกั๋นจุ๊ผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง